എല്ലാവർക്കും വന്ദനം. మీ అందరికి కూడా వందనాలు. సంతోషముള്ളവർ కరం ఉయర్తి హల్లెలూయా പറഞ്ഞാട്ടെ. సంతోషంగా ఉన్నటువంటి వారు చేతులు పైకెత్తి హల్లెలూయా చెబుదాం. ഇവിടെ നടക്കുന്ന ഈ ആത്മീയ സമ്മേളനത്തിൽ നിങ്ങളെ അഭിസംബോധന ചെയ്ത് പ്രസംഗിക്കുവാൻ കർത്താവ് എന്നെ അയച്ചതോർത്ത് ദൈവത്തിന് നന്ദി പറയാം. ఇక్కడ జరుగుచున్నటువంటి ఆత్మీయ సమ్మేళనంలో మీ మధ్యలోనికి వచ్చి దేవుని యొక్క వాక్యాన్ని ప్రకటించడానికి దేవుడు చూపించినటువంటి ఈ గొప్ప అవకాశమును బట్టి దేవాతి దేవుణ్ణి స్తుతించుచున్నాను. ഈ രാത്രിയിലും നാളെ രാത്രിയിലുമായി ഞാൻ നിങ്ങളുടെ നടുവിലുണ്ടാകും. ఈ రాత్రి రేపు రాత్రి కూడా నేను మీ మధ్యలో ఉంటాను. ഞാൻ എൻ്റെ സ്വന്തം ഭാഷയിലാണ് പ്രസംഗിക്കുന്നത്. నేను నా సొంత భాషలో ప్రసంగిస్తూ ఉన్నాను. എന്നാൽ ഇന്ന് രാത്രി കർത്താവ് വലിയ കാര്യങ്ങളെ നമ്മുടെ നടുവിൽ ചെയ്യും. ఏదేమైనప్పటికీ రాత్రి దేవుడు గొప్ప కార్యాలు మన మధ్యలో చేయబోతున్నాడు. ചിലർക്ക് മറക്കാൻ കഴിയാത്ത രാത്രിയാക്കി ഈ രാത്രി കർത്താവ് മാറ്റാൻ പോകുന്നു. కొందరికి మరువలేని రాత్రిగా ఈ రాత్రిని దేవుడు చేయబోతూ ఉన్నాడు. എത്ര പേര് ഇന്ന് രാത്രിയിൽ വളരെ ആഗ്രഹത്തോടെ പ്രാർത്ഥനയോടെ ഇവിടെ ആയിരിക്കുന്നു? ఎంతమంది ఈ రాత్రి ఆశతోనూ ఆగ్రహంతోనూ వచ్చి ఉండి ఉన్నారు? ആ കരങ്ങളെ ഉയർത്തിപ്പിടിച്ചാട്ടെ. ఆ రెండు చేతులు పైకి చాచి യേശുവിനോട് പ്രാർത്ഥിച്ചാട്ടെ. యేసయ్యకు ప్రార్థన చేద్దాం. ശബ്ദമുയർത്തി യേശുവേ എന്ന് വിളിച്ച് പ്രാർത്ഥിക്കാം. స్వరమెత్తి యేసయ్యా అని పిలవండి. ആയിരം ആയിരം ദൂതന്മാരുടെ അകമ്പടിയോടെ వేవేల దేవదూతల సమూహముతో ഈ కలిసి രാത്രിയിൽ യേശു ഇതിനകത്തിറങ്ങി വന്നിട്ടുണ്ട്. ఈ రాత్రి యేసయ్య ఇక్కడికి దిగి వచ్చి ఉన్నాడు. അവിടുത്തെ സാന്നിധ്യം ഇന്ന് രാത്രിയിൽ നമ്മളെ തൊടുകയാണ്. ఆయన సన్నిధి మనల్ని తాకబోతున్నది ఈ రాత్రి. യേശുവേ എന്ന് ശബ്ദമുയർത്തി വിളിച്ചാട്ടെ. యేసయ్యా అని స్వరమెత్తి పలకండి. అందరు నోరు తెరిచి యేసయ్యా అని పిలుద్దామా? Thank you Lord. കർത്താവിന്റെ മഹത്വം ഇന്ന് രാത്രിയിൽ ഇതിനകത്ത് ഇറങ്ങുകയാണ്. దేవుని యొక్క మహిమ ఈ రాత్రి ఇక్కడ దిగి రాబోతున్నది. കർത്താവ് ഇന്ന് രാത്രി ജനങ്ങളെ തൊടാൻ പോകുകയാണ്. ఈ రాత్రి ప్రభు ప్రజలను తాకబోతూ ఉండి ఉన్నాడు. വിശ്വസിക്കുന്നവർ കരങ്ങൾ അടിച്ച് കർത്താവിന് നന്ദി പറഞ്ഞു. నమ్మినటువంటి వారు బిగ్గరగా చప్పట్లు కొడుతూ దేవాతి దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించుదాం. And holy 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 are you Lord. Holy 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 are you Lord. Elders and angels bow, redeem worship you now. Holy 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 are you Lord. എല്ലാ കരങ്ങളെയും ഉയർത്തി holy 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 are you Lord. Holy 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 are you Lord. రెండు చేతులు పైకి చాచి പരിശുദ്ധാത്മാവിന്റെ സാന്നിധ്യം ഇന്ന് രാത്രിയിൽ ഇതിനകത്ത് ചലിക്കുന്നു. పరిశుద్ధాత్మ యొక్క సన్నిధి మన మధ్యలో చలించుచున్నది. రాత్రి ഞാൻ കാണുന്ന ഒരു കാഴ്ച, నేను చూస్తున్నటువంటి ఒక సూచక క్రియ, ഇതിനകത്ത് രാത്രിയിൽ യേശു രോഗികളെ സൗഖ്യമാക്കും. ఈ రాత్రి యేసయ్య ఇక్కడ రోగులను స్వస్థపరచబోతున్నాడు. ഈ യോഗം തീരാനായി നിങ്ങൾ നോക്കിയിരിക്കരുത്. ఈ యొక్క సభ ఎప్పుడు ముగిస్తుందా అని ఎదురు చూడొద్దు. కానీ ഇപ്പോൾ തന്നെ നിങ്ങളുടെ രോഗമുള്ള ഭാഗത്ത്, ఇప్పుడే మీకు రోగం ఉన్నటువంటి స్థలములో നിങ്ങളുടെ കൈകൾ തന്നെ വെച്ച് പ്രാർത്ഥിച്ചാൽ, మీ హస్తము పెట్టుకొని ప్రార్థన చేయండి. ఎక్కడైతే రోగం ఉందో തൈറോയിഡുകളെ സൗഖ്യമാക്കുന്നു. యేసయ్య థైరాయిడ్ రోగముతో ఉన్న వారిని స్వస్థపరచబోతున్నాడు. നിങ്ങളുടെ കൈ തന്നെ വെച്ച് പ്രാർത്ഥിച്ചാൽ, మీ అంతటికి మీ హస్తమే పెట్టుకొని ప్రార్థన చేయండి. കാരണം മർക്കോസ് 16 പറയുകയാണ്, మార్కు సువార్త 16వ అధ్యాయములో సెలవిస్తున్నది, വിശ്വസിക്കുന്നവരാൽ ഈ അടയാളം നടക്കും. నమ్మిన యొడల ఈ సూచక క్రియను చూసెదవు. അവർ എന്റെ നാമത്തിൽ കൈവച്ചാൽ രോഗികൾ സൗഖ്യമാകും. వారు నా నామమందు హస్తముంచిన యొడల రోగులు స్వస్థత పొందుకొనిదరు. ഈ രാത്രി രോഗങ്ങളാൽ ഭാരപ്പെടുന്നവർ, ఈ రాత్రి ఎవరైనా రోగముతో బాధపడుతున్నట్లయితే, ഒരുപക്ഷെ നടുവിന്റെ വേദനയായിരിക്കും, ఒకవేళ నడుముల నొప్పి కావచ్చు, നടുവിൽ കൈവെക്കുക. నడుము మీద చేయి పెట్టుకోండి. ഹാർട്ടിന്റെ ബ്ലോക്കുകളായിരിക്കും, ఒకవేళ హార్ట్ బ్రోక్ గుండెకి సంబంధించిన వ్యాధి కావచ్చు, ഹാർട്ടിൽ കൈവെക്കുക. ఆ యొక్క గుండె మీద చేయి పెట్టుకొని ప్రార్థన చేయండి. ബ്ലഡിനകത്ത് രോഗങ്ങൾ ഇപ്പോൾ സൗഖ്യമാകട്ടെ. రక్తములో ఉన్నటువంటి రోగములకు ఇప్పుడే స్వస్థత కలుగుచున్నది. മുഴകൾ അപ്രത്യക്ഷമാകട്ടെ. కణుతులు అప్రత్యక్షమైపోతున్నవి. അത്ഭുതകരമായ സൗഖ്യം ജനത്തിന്റെ മേലുണ്ടാകട്ടെ. అద్భుతకరమైన స్వస్థతలు ఈ ప్రజలకు కలుగును గాక. രോഗത്താൽ ഭാരപ്പെടുന്നവർ, ఒకవేళ రోగముతో బాధపడుతూ ఉన్నట్లయితే, വേറെ ഒരു ദൈവദാസനുമല്ല, వేరే ఏ దేవుని సేవకుడు కాదు, നിങ്ങളുടെ കൈ തന്നെ ആ രോഗമുള്ള ഭാഗത്ത് വെച്ചാണ് ఆ రోగం ఉన్నటువంటి స్థలంలో మీ అంతటికి మీరే హస్తం పెట్టుకొని ప్రార్థన చేయండి. യേശുവേ എന്ന് വിളിച്ചു പ്രാർത്ഥിച്ചാൽ, నోరు తెరిచి యేసయ్యా అని పిలిచి ప్రార్థన
చేయండి. കർത്താവേ, ഇപ്പോൾ ഈ കൈവച്ചിരിക്കുന്നവരുടെ മേൽ ప్రభువా ఇప్పుడు ఈ హస్తం ఉంచుకున్న ప్రతి ఒక్కరి మీదకి അവിടുത്തെ അത്ഭുത കരം തൊടുമാറാകട്ടെ. నీ యొక్క అద్భుతకరమైన హస్తం వారిని తాకును గాక. ആ രോഗങ്ങൾ അവരുടെ ശരീരങ്ങളെ വിട്ടുമാറട്ടെ. ఆ రోగములు వీరి దేహములు విడిచి వెళ్ళిపోవును గాక. മുഴകൾ അപ്രത്യക്ഷമാകട്ടെ. గడ్డలు అప్రత్యక్షమైపోవును గాక. മുഴകൾ അപ്രത്യക്ഷമാകട്ടെ. ఆ కణుతులు అప్రత్యక్షమైపోవును గాక. രോഗാത്മാക്കൾ ശരീരങ്ങളെ വിട്ടുമാറട്ടെ. రోగాత్మ దేహములు విడిచి వెళ్ళిపోవును గాక. ഇപ്പോൾ തന്നെ അത്ഭുത സൗഖ്യങ്ങൾ ഉണ്ടാകട്ടെ. ఇప్పుడే అద్భుతకరమైన స్వస్థతలు కలుగును గాక. പ്രാർത്ഥിച്ചാട്ടെ, പ്രാർത്ഥിച്ചാട്ടെ. ప్రార్థన చేయండి, ప్రార్థన చేయండి, ప్రార్థన చేయండి. నోరు తెరిచి. Thank you, Lord. వందనాలు ప్రభువా. Thank you, Jesus. వందనాలు యేసయ్యా. Thank you, Holy Spirit. వందనాలు పరిశుద్ధాత్ముడా. യേശുവേ, അങ്ങയുടെ നാമത്തെ ഉയർത്തുന്നു. అయ్యా యేసయ్యా, నీ నామమును ఇక్కడ హెచ్చించుచున్నాము. യേശുവേ, അങ്ങയുടെ നാമത്തെ ഉയർത്തുന്നു. నీ నామమును మాత్రమే ఇక్కడ హెచ్చించుచున్నాము. ഈ ദേശത്തിന് വേണ്ടി ഞങ്ങൾ ఈ പ്രാർത്ഥിക്കുന്നു. యొక్క ప్రదేశం కొరకు మేము ప్రార్థన చేయుచున్నాము. ഞങ്ങളോട് കർത്താവ് മനസ്സലിയുന്നതിനായി സ്തോത്രം. అయ్యా, మాతో మాట్లాడబోతున్నందుకు నీకు స్తోత్రాలు. യേശുവിൻ നാമത്തിൽ തന്നെ. యేసు నామములో అడుగుచున్నాం తండ్రి. ആമേൻ. ఆమేన్. കരങ്ങൾ അടിച്ച് അടുത്ത 30 സെക്കൻഡ് യേശുവിന് നന്ദി പറഞ്ഞു. ఒక 30 సెకండ్లు బిగ్గరగా చప్పట్లు కొడుతూ దేవాతి దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించుదాం. Come on. అందరూ బిగ్గరగా చప్పట్లు కొడుతూ యేసయ్యకి కృతజ్ఞతాస్తుతులు చెల్లించుదాం. Thank you, Jesus. వందనాలు యేసయ్యా. ഒരു ഭയങ്കര ദൈവ സാന്നിധ്യം ഇന്ന് രാത്രി ഞാൻ ഇവിടെ അനുഭവിക്കുന്നു. ఒక గొప్ప దేవుని సాన్నిధ్యమును నేను ఇక్కడ అనుభవించగలుగుతున్నాను. എന്തോ ഭയങ്കര കാര്യങ്ങളെ കർത്താവ് ചെയ്യാൻ പോകുന്നു. ఇక్కడ ప్రభు ఏదో గొప్ప కార్యాలు చేయబోతున్నాడు. നിങ്ങൾക്ക് മറക്കാൻ കഴിയാത്ത രാത്രിയാക്കി ഈ രാത്രിയെ കർത്താവ് മാറ്റും. ఈ యొక్క రాత్రిని మీరు మరవలేని రాత్రిగా దేవుడు మీ జీవితంలో చేయబోతున్నాడు. മർക്കോസിന്റെ സുവിശേഷത്തിലേക്ക് നമുക്ക് വരാം. మనందరము కూడా పరిశుద్ధ గ్రంథములో నుండి మార్కు సువార్తలోనికి వద్దాము. 4-ാം അധ്യായം. 4వ అధ్యాయము. മർക്കോസിന്റെ സുവിശേഷം 4-ാം അധ്യായം. మార్కు సువార్త 4వ అధ్యాయము. അതിന്റെ 41-ാമത്തെ വാക്യം വായിക്കുന്നത് ശ്രദ്ധിക്കുക. 41వ వచన భాగము చదువుచుండగా శ్రద్ధ కలిగి ఆలకించవలసిందిగా మనవి చేయుచున్నాను. മർക്കോസിന്റെ സുവിശേഷം 4-ാം അധ്യായം 41-ാമത്തെ വാക്യം. మార్కు సువార్త 4వ అధ్యాయము 41వ వచన భాగము. వారు మిక్కిలి భయపడి ఈయన ఎవరో, గాలియు సముద్రమును ఈయనకు లోబడుచున్నవని ఒకనితో ఒకను చెప్పుకొనిరి. മർക്കോസിന്റെ സുവിശേഷം 4-ാം അധ്യായം 41-ാമത്തെ വാക്യം. మార్కు సువార్త 4వ అధ్యాయము 41వ వచన భాగం. വിശുദ്ധ വേദ പുസ്തകം 66 പുസ്തകങ്ങളുള്ള ഒരു ഗ്രന്ഥമാണ്. పరిశుద్ధ లేఖన భాగములైనటువంటి పరిశుద్ధ గ్రంథము దాదాపుగా 66 పుస్తకములు కలిగినటువంటిది. ആദ്യത്തെ 39 പുസ്തകങ്ങളെ പഴയ നിയമം എന്നറിയപ്പെടുന്നു. మొదటి 39 పుస్తకములను పాత నిబంధన గ్రంథం అంటం జరుగుచున్నది. ആ പഴയ നിയമത്തിലുള്ള സകല കാര്യങ്ങളും ഒറ്റ വാക്കിൽ പറഞ്ഞാൽ, ఆ పాత నిబంధనలో ఉన్న విషయాలని ఒక్క మాటలో చెప్పాలంటే, ഈ ലോകത്തിന്റെ രക്ഷിതാവ് വരുന്നു, ఈ యొక్క లోక రక్షకుడు రాబోతున్నాడు అని, മശിഹ വരുന്നു. మెస్సయ్య రాబోతున్నాడు. അതാണ് 39 പുസ്തകങ്ങളിലെ ആകെ തുക. అదే ఆ 39 పుస్తకాలు వివరిస్తున్నవి. എന്നാൽ പുതിയ നിയമം എന്ന് പറയുന്ന പുസ്തകം, నూతన నిబంధన అనేటువంటి పుస్తకము, ആദ്യത്തെ 4 പുസ്തകങ്ങൾ സുവിശേഷം എന്നറിയപ്പെടുന്നു. మొదటి 4 పుస్తకములు కూడా సువార్త అని పిలువబడటం జరుగుచున్నది. യേശുവിന്റെ ജനനം, యేసయ్య జననము, യേശുവിന്റെ ജീവിതം, యేసయ్య జీవితము, യേശുവിന്റെ ശുശ്രൂഷ, యేసయ్య పరిచర్య, యేసుവിന്റെ മരണം, యేసయ్య మరణము, യേശുവിന്റെ ഉയർത്തെഴുന്നേൽപ്പ്. యేసయ్య పునరుద్ధానయ్యే విధానమును గురించి ഇതാണ് സുവിശേഷത്തിൽ നമുക്ക് കാണുവാൻ ఈ കഴിയുന്നത്. సువార్తల్లో మనము ఇవి చూడగలుగుతూ ఉంటాము. 5-ാമത്തെ പുസ്തകം ചരിത്ര പുസ്തകമാണ്. 5వ పుస్తకము చరిత్ర పుస్తకమైనది. 4 പുസ്തകങ്ങളിൽ ആദ്യത്തെ 4 പുസ്തകങ്ങളിൽ യേശുവിനെ പറ്റി പറയുമ്പോൾ, మొదటి 4 పుస్తకములో లేదా సువార్తలో యేసుని గురించి చెప్పినప్పుడు, 5-ാം പുസ്തകത്തിൽ യേശുവിൽ വിശ്വസിച്ചവനെ പറ്റി പറയുന്നു. 5వ
పుస్తకంలో యేసయ్యని నమ్మిన యొక్క వ్యక్తుల గురించి చెప్పబట్టము జరిగింది. അടുത്ത 21 പുസ്തകങ്ങൾ తర్వాత ఉన్న 21 పుస్తకములు కూడా യേശുവിൽ വിശ്വസിക്കുന്നവരുടെ ജീവിത ശൈലി എങ്ങനെ ആയിരിക്കണമെന്ന് പഠിപ്പിക്കുന്നു. యేసయ్యను నమ్మినటువంటి వ్యక్తుల యొక్క జీవిత వైఖరి ఏ విధముగా ఉండాలనే దానిని వివరిస్తున్నవి. ഒടുവിലായി ഒരു മനോഹര പ്രവചന ഗ്രന്ഥം, చివరిగా ఒక మనోహరమైనటువంటి ప్రవచన గ్రంథము. നാളെ ഈ ലോകത്തിൽ എന്ത് സംഭവിക്കും, రేపు ఈ లోకములో ఏం జరుగుతది, യേശുവിൽ വിശ്വസിക്കുന്നവർക്ക് എന്ത് സംഭവിക്കും, యేసయ్యని నమ్మినోళ్ళకి ఏం జరుగుతది, ദൈവ സഭയ്ക്ക് എന്ത് സംഭവിക്കും, దేవుని సంఘానికి ఏం జరుగుతది, നമ്മുടെ തലയ്ക്ക് മുകളിലുള്ള ആകാശത്തിനും കാൽ കീഴിലുള്ള ഭൂമിക്കും എന്ത് സംഭവിക്കും, మన తల పైన ఉన్నటువంటి ఆ ఆకాశమునకు మన కాళ్ళు కింద ఉన్న ఈ భూమికి ఏం సంభవిస్తది. ഇങ്ങനെ 66 പുസ്തകങ്ങളുള്ള വിശുദ്ധ ഗ്രന്ഥമാണ് വിശുദ്ധ ബൈബിൾ. ఇలా 66 పుస్తకాలు కలిగినటువంటిది ఈ పరిశుద్ధ గ్రంథము. ഈ ബൈബിളിനെ തച്ചുടയ്ക്കാൻ രാജ്യങ്ങൾ ശ്രമിച്ചു. ఈ యొక్క బైబిల్ని లేకుండా చేయాలని అనేక దేశాలు ప్రయత్నం చేశాయి. സാമ്രാജ്യങ്ങൾ ശ്രമിച്ചു. అనేక సామ్రాజ్యముల వారు కష్టపడ్డారు. എന്നാൽ അവരെല്ലാം ഈ വിശുദ്ധ ഗ്രന്ഥത്തിന്റെ മുമ്പിൽ മുട്ടുകുത്തി. వాళ్ళందరూ కూడా ఈ పరిశుద్ధ గ్రంథం ముందు మోకాళ్ళు అనటం జరిగింది. എന്നാൽ ഇന്നു രാത്രിയിലും ഇത് തലയെടുപ്പോടെ ഉയർന്നു നിൽക്കുകയാണ്. ఇది ఈ రోజు చూసినట్లయితే ఆ పైగా హెచ్చరించబడిన విధముగా ఉన్నది. 18ാം നൂറ്റാണ്ടിൽ 18వ ഒരു శతాబ్దములో വലിയ തത്വചിന്തകൻ, ഫിലോസഫർ, ఒక ఫిలోసఫర్, ఒక తత్వజ్ఞాని, അദ്ദേഹം പറഞ്ഞു 100 വർഷം കഴിയുമ്പോൾ ఆ వ్యక్తి చెప్పిన మాట ఏమిటంటే 100 ఏళ్లు గడిచిన తరువాత ബൈബിൾ എന്ന ഒരു പുസ്തകമേ ലോകത്തിൽ ఈ കാണുകയില്ല. బైబిల్ అనే పుస్తకం ఈ లోకములో కనబడదన్నాడు. ഇത് ആളുകൾ എടുത്ത് ദൂരെ കളയും. ఈ అందరు ప్రజలు తీసి దాన్ని పక్కన పడేస్తారు అన్నాడు. എന്നാൽ ചരിത്രത്തിൽ എന്താ സംഭവിച്ചെന്നറിയാമോ? చరిత్రలో ఏం జరిగిందో తెలుసా? ആ മനുഷ്യൻ മരിച്ചു കഴിഞ്ഞപ്പോ ఆ వ్యక్తి మరణించిన తరువాత അദ്ദേഹത്തിന്റെ വീട് ബൈബിൾ സൊസൈറ്റി വാങ്ങിച്ചു. ఆ యొక్క ఇల్లుని, అతను నివసించినటువంటి గృహమును బైబిల్ సొసైటీ వాళ్ళు కొన్నారు. ഓരോ മുറിക്കകത്തും ബൈബിൾ അച്ചടിച്ചിട്ട് പറക്കി വെച്ചു. ఒక్కొక్క గదిలో కూడా బైబిల్ అచ్చు వేయటం జరిగింది. వాటన్నిటిని ఆరమారంలో పెట్టడం జరిగింది. വിശുദ്ധ വേദപുസ്തകത്തെ തകർക്കാൻ സാമ്രാജ്യങ്ങൾ ശ്രമിച്ചിട്ടുണ്ട്. ఈ యొక్క పరిశుద్ధ గ్రంథమును లేకుండా చేయాలని అనేక సామ్రాజ్యాలు ప్రయత్నము చేసినవి. അനേകം മതഗ്രന്ഥങ്ങളും പല പ്രാവശ്യം പല ആവർത്തി തിരുത്തി എഴുതേണ്ടി വന്നിട്ടുണ്ട്. అనేక మత గ్రంథాలు అటో ఇటో చేసి ఎన్నో రాయటము జరిగినది. എന്നാൽ ആകാശം മാറിയാലും ഭൂമി മാറിയാലും ഇതിന്റെ വള്ളിയെങ്കിലും പുള്ളിയെങ്കിലും కానీ മാറിപ്പോകുന്നില്ല. ఆకాశము గతించిపోయినను, భూమి గతించిపోయినను, ఈ పరిశుద్ధ లేఖన భాగములో రాయబడిన ఒక పొల్లైనను సున్నాయిన తొలగిపోదు. ലോകത്തിന്റെ ഗതിക്കനുസരിച്ച് ഇത് മാറ്റുകയല്ല. ఈ లోకం యొక్క పరిస్థితులను బట్టి ఇది మార్చటం కాదు. ഇത് പറയുന്നത് പോലെ ലോകം തിരിയുകയാണ്. ఇది చెప్పిన విధంగానే లోకము తిరుగుతూ నడుస్తున్నది. ഈ പുസ്തകം ചുമക്കുന്നത് ഭാഗ്യമാണ്. ఈ యొక్క పుస్తకమును కలిగి ఉండటం గొప్ప భాగ్యము. ഇത് പ്രസംഗിക്കുന്നത് ഭാഗ്യമാണ്. ఇది ప్రసంగించడం గొప్ప భాగ్యమై ഇത് ఉన్నది. കേൾക്കുന്നത് ഭാഗ്യമാണ്. ఇది వినుట గొప్ప భాగ్యమై ఉన్నది. ഇത് പ്രമാണിക്കുന്നത് ഭാഗ്യമാണ്. ఇది ప్రమాణించాలంటే రుజువు చేయడం യേശുവിനെ അറിയുന്നത് ഭാഗ്യമാണ്. యేసయ్యను ఎరుగుటే గొప్ప భాగ్యమై ఉన్నది. ഹല്ലേലൂയ. హల్లెలూయా. యేసు എന്നത് ഒരു മിഥോളജി അല്ല. యేసు అనేటువంటిది ఒక మిథాలజీ కానే కాదు, పూర్వక അത് കഥയല്ല. అది ఒక కథ కానే కాదు. യേശു എന്നത് സത്യമാണ്. యేసు అంటే సత్యము. കാലഘട്ടത്തെ AD എന്നും BC എന്നും രണ്ടായി തിരിച്ച ഒരു വലിയ മനുഷ്യൻ. ఈ యొక్క కాలఘట్టమును రెండుగా, క్రీస్తు శకమని క్రీస్తు పూర్వమని రెండుగా విభజించినటువంటిది. യേശുവിനെ പറ്റി പറയുന്ന മനോഹരമായ ഒരു വാക്യമാണ് നമ്മൾ വായിച്ചത്. యేసయ్యను గుర్తించినటువంటి ఉన్నటువంటి ఒక మంచి వాక్యాన్ని మనం చదివి ఉన్నాము. യേശു എന്തിനാണ് ഈ ഭൂമിയിൽ വന്നത്? యేసయ్య ఎందుకు ఈ భూమిలోనికి వచ్చాడు? ഇവിടെ മതങ്ങൾ കുറവായത് കൊണ്ട് ഒരു മതം കൂടെ ഉണ്ടാക്കാമെന്ന് വിചാരിച്ചല്ല യേശു വന്നത്. ఇక్కడ మతాలు తక్కువగా ఉన్నవని ఒక మతాన్ని స్థాపించుదామని కాదు యేసు వచ్చింది ఈ లోకానికి. യേശു വന്നത് యేసు వచ్చింది ക്രിസ്ത്യാനികൾക്ക് വേണ്ടിയുമല്ല,
క్రైస్తవుల కోసం కూడా కాదు. యేసు എന്തിനാണ് വന്നത്? యేసు ఎందుకు వచ్చాడు? ബൈബിൾ പറയുന്നു, బైబిల్ సెలవిస్తుంది, ദൈവത്തെ വെളിപ്പെടുത്താനാണ് യേശു വന്നത്. యేసు వచ్చింది దేవుణ్ణి బయలుపరచుట కొరకు. ദൈവം ആരാണ്? దేవుడు ఎవరు? ദൈവം എങ്ങനെയാണ്? దేవుడు ఏ విధంగా ఉన్నాడు? ദൈവം എങ്ങനെയാണ് സംസാരിക്കുന്നത്? దేవుడు ఏ విధముగా మాట్లాడతాడు? നിങ്ങൾക്ക് സംശയമുണ്ടോ? మీకు ఏమైనా డౌట్ ఉందా? നിങ്ങൾക്കറിയാൻ ആഗ്രഹമുണ്ടോ? మీకు తెలుసుకోవాలని ఆశ ఉందా? യേശുവിലേക്ക് നോക്കുക. యేసయ్య వైపు చూడుడి. ഈ ലോകത്തിൽ പല മതങ്ങളും ദൈവത്തെക്കുറിച്ച് വികലമായ സങ്കല്പങ്ങൾ നൽകി. ఈ యొక్క లోకములో అనేక మంది దేవుళ్ళ గురించి చాలా ప్రయత్నాలు చేసి ఎదురు చూడటం జరుగుతున్నది. ചില മതങ്ങൾ പറയുന്നു, కొన్ని మతములు చెప్పుచున్నవి, ദൈവം എന്ന് പറയുന്നത് ഒരു ഗുണ്ടാ നേതാവിനെ പോലെ. ఓ దేవుడు అంటే ఒక గోండా రౌడీ లాంటి వాడు అంటున్నారు. നീ ഓഫറിംഗ് കൊടുത്തില്ലെങ്കിൽ നിന്നെ ഉപദ്രവിക്കുന്നവൻ. నీవు కానుక ఇవ్వకపోతే నిన్ను తృణీకరించి వేస్తాడు అని. പാലും എണ്ണയും കൊടുത്തില്ലെങ്കിൽ നിന്നെ ഉപദ്രവിക്കുന്നവൻ. నువ్వు పాలు నెయ్యి అర్పించకపోతే నిన్ను ప్రక్కన పడేస్తాడు అని. ചിലർ പറയുന്നത് ദൈവം എന്ന് പറയുന്നത് ഈ ലോകത്തെ കഷ്ടപ്പെടുത്താൻ നിൽക്കുന്നയാളാണ്. ఓ దేవుడు అంటే ఈ లోకాన్ని చాలా కష్టములోనికి తీసుకొని వెళ్ళేవాడు అంటం జరుగుతుంది కొందరు. ചിലർ പറയുന്നത് ദൈവം എന്ന് പറയുന്നത് സ്നേഹമാണ്. ఓ కొందరు చెప్పే అటువంటి మాట ఏమిటంటే దేవుడు అంటే ప్రేమ అని. അയ്യയ്യോ, ലോകം മുഴുവനും പല സങ്കല്പങ്ങൾ ദൈവത്തെ കുറിച്ച് നൽകി. ఈ లోకమంతా కూడా అనేకులకు అనేక విధాలైన ఆలోచనలు కలిగి ఉన్నారు ఆ దేవుణ్ణి గురించి. ഞങ്ങളുടെ നാട്ടിൽ మా యొక్క ప్రదేశములో പണ്ട് 4 കുരുടന്മാർ ആനയെ കാണാൻ പോയി. ఒక నలుగురు గుడ్డి వాళ్ళు ఏనుగును చూడటానికి వెళ్ళారు. കണ്ണു കാണത്തില്ല, వాళ్ళకి కనులు కనబడవు. അവർക്ക് ആനയെ ഒന്ന് തൊട്ടു നോക്കണം, వాళ్ళు ఏనుగుని ఒకసారి తాకి చూడాలని వచ్చారు. എങ്ങനെ చూసి ഇരിക്കുന്നു എന്ന് നോക്കണം. ఎలాగున్నదో దాన్ని వివరించాలి. അവരുടെ കൂട്ടുകാരനോട് പറഞ്ഞു, వాళ్ళ స్నేహితులతో ఈ నలుగురు చెప్పారు, ഞങ്ങളെ ആനയുടെ അടുക്കൽ ഒന്ന് ചെന്നിട്ട് ഞങ്ങൾക്ക് തൊട്ടു നോക്കാൻ സഹായിക്കും. ఒకసారి మమ్మల్ని ఏనుగు దగ్గరకు తీసుకొని వెళతావా, దాన్ని తాకి మేము చూడాలి అన్నారు. ഒരു ഓട്ടോയൊക്കെ പിടിച്ച് ఒక ఆటో పట్టుకొని 4 പേരെയും ഒരുക്കിക്കൊണ്ട് ఈ నలుగురిని తీసుకొని ആനയുടെ അടുക്കലേക്ക് ചെന്നു. ఏనుగు దగ్గరికి తీసుకెళ్లాడు. ആദ്യത്തെ ആളിനോട് പറഞ്ഞു, ധൈര്യമായിട്ട് വരിക. ఓ మొదటి వ్యక్తితో అంటున్నాడు, ధైర్యముగా రా ఏనుగు దగ్గరికి. ആന നിന്റെ മുമ്പിൽ നിൽപ്പുണ്ട്. అదిగో ఏనుగు నీ ముందున్నది. 3 സ്റ്റെപ്പ് എടുത്ത് വെച്ചാൽ നീ ആനയുടെ അടുക്കൽ വരും. ఒక 3 అడుగులు ముందుకేస్తే నువ్వు ఏనుగు దగ్గరకు పోతావు. അവൻ 1 2 3 സ്റ്റെപ്പ് എടുത്ത് വെച്ചു. 1 2 3 అడుగులు ముందుకేశాడు. അവൻ ആനയുടെ കാലെ പിടിച്ചു. అతడు ఏనుగు యొక్క కాలును పట్టుకున్నాడు. അവൻ പറയുകയാണ്, ഇതാണോ ആന? ఓ అంటున్నాడు, ఇది ఆ ఏనుగు. ഇതൊരു തൂണ് പോലെ ഇരിക്കുന്നു. ఇది ఒక స్తంభము లాగా ఉన్నది అంటున్నాడు. രണ്ടാമത്തെ ആള് ചോദിച്ചു, എവിടെ എവിടെ, ഞാൻ നോക്കട്ടെ. రెండో వ్యక్తి అంటూ ఉన్నాడు, ఎక్కడెక్కడ నన్ను చూడని అంటున్నాడు. അവൻ വന്ന് തൊട്ടു നോക്കി. అతడు వచ్చి తాకి చూశాడు. ആനയുടെ ദേഹത്ത് തൊട്ടിട്ട് അവൻ പറയുകയാണ്, ఆ ఏనుగు యొక్క దేహమును తాకి చూసాయినా ఈ విధంగా అంటున్నాడు, ഇത് തൂണ് പോലല്ല, ഇത് ഏതാണ്ട് പാറ പോലെ ഇരിക്കുക. ఇది ఒక స్తంభము లాగా లేదు, కానీ ఇది ఎలాగుందంటే ఒక రాతి కొండలాగా ఉందన్నాడు. മൂന്നാമത്തെ ആള് പറയുക, మూడవ వ్యక్తి అంటున్నాడు, ആകപ്പാടെ കൺഫ്യൂഷൻ ആയല്ലോ. ఆ కన్ఫ్యూజన్ అయిపోతూ ఉన్నారు కదా ఇద్దరి మధ్యలోనే. ഞാനൊന്ന് നോക്കട്ടെ, నన్ను ఒకసారి చూడనిండి అని మూడో వ్యక్తి అంటున్నాడు. അദ്ദേഹം നടന്ന് നടന്ന് വന്ന് തുമ്പിക്കൈയെ പിടിച്ചു. నడుచుకుంటూ నడుచుకుంటూ వచ్చి దాన్ని ఆ తొండమును పట్టుకున్నాడు. തുമ്പിക്കൈയെ പിടിച്ചിട്ട് പറയും, ഇത് തൂണല്ല പാറയല്ല, ഇതേതാണ്ട് റബ്ബർ പോലെ ഇരിക്കുക. ఆ మూడో వ్యక్తి దాని తొండాన్ని పట్టుకొని అంటున్నటువంటి మాట ఏమిటంటే, ఇది ఒక స్తంభంలాగా లేదు, ఇది ఒక రాయి లాగా లేదు, కానీ ఇది ఒక రబ్బర్ లాగా ఉందంటూ ఉన్నాడు. നാലാമത്തെ ആള് വന്ന് വാലെ പിടിച്ചു. నాలుగవ వ్యక్తి వచ్చి పట్టుకున్నాడు దాని తాక. അവൻ പറയുന്നത് ചൂല് പോലെ ഇരിക്കുക. ఆ వ్యక్తి అంటున్నటువంటి మాట ఏమిటంటే, ఇది చీపురు లాగా ఉంది అంటూ ఉన్నాడు. പ്രിയപ്പെട്ടവരെ, ഞാൻ നിങ്ങളോട് ചോദിക്കട്ടെ, ఓ నా ప్రియమైన వారలారా, నేను మిమ్మల్ని అడుగుతున్నాను ఒక మాట. ആന തൂണാണോ? ఆ ఏనుగు ఒక స్తంభం అంటారా? ആന പാറയാണോ? ఏనుగు రాయి అంటారా? ആന റബ്ബറാണോ? ఏనుగు ఒక రబ్బర్ అంటారా? ആന ചൂലാണോ? ఏనుగు ఒక చీపురు అంటారా? അല്ല, ആന കരയിലെ ഏറ്റവും വലിയ മൃഗമാണ്. కానే కాదు, ఈ ఏనుగు అంటే అడవిలో ఒక పెద్ద జంతువు అయి ఉండి ఉన్నది. ഇതുപോലെ ദൈവത്തെ കുറിച്ച് വികലമായ സങ്കല്പങ്ങൾ ജനം നൽകി. అదే విధముగా మనుషులు కూడా దేవుని గురించి వారి వారి ఆలోచనలో ఉండి ఉన్నారు. എന്നാൽ 2000 വർഷങ്ങൾക്ക് മുമ്പേ, కానీ 2000 సంవత్సరాల క్రితమే യേശു ഈ ലോകത്തിൽ വന്നു. యేసు ఈ లోకంలోనికి వచ్చాడు. കേൾക്കുമ്പോ സന്തോഷമുണ്ടേ കൈയടിച്ചോണം. విన్నప్పుడు సంతోషంగా ఉంటే చప్పట్లు కొట్టండి. കേട്ടിട്ട് విన్న తర్వాత കേട്ടിട്ട് യേശു പറയുകയാണ്, యేసు అంటున్నాడు, എന്നെ കണ്ടവൻ പിതാവിനെ കണ്ടിരിക്കുന്നു. నన్ను చూసినటువంటి వాడు నా తండ్రిని చూసినట్లే అంటూ ఉన్నాడు.
ഞാൻ പറയുന്നത് പിതാവിൽ നിന്ന് കേട്ട് പറയുന്നു. నేను పలికే అటువంటిది నా తండ్రి యొద్ద నుండి పలుకుతున్నాను. രോഗികളെ നോക്കിയിട്ട് നാട്ടുകാർ പറയും, ఈ రోగగ్రస్తులను చూసి లోకస్తులు అంటారు, അവന്റെ കയ്യിലിരിപ്പ് കൊണ്ടാണ്, അവൻ അങ്ങനെ തന്നെ വേണം, వాడు ఆ విధంగానే ఉండాలి, അവൻ അനുഭവിക്കണം. వాడు ఆ విధంగా అనుభవించాలి ఆ రోగం. എന്നാൽ യേശു രോഗികളെ മനസ്സലിഞ്ഞ് തൊട്ട് സൗഖ്യമാക്കി. కానీ యేసయ్య రోగులు చూసి మనసు చలించి వారిని తాకుతున్నాడు. പാപികളുടെ പാപത്തെ മാറ്റി അവരെ വിടുവിച്ചു. పాపుల యొక్క పాపాలని క్షమించి వారిని విడిపించుచున్నాడు. ഇന്ന് രാത്രിയിലും ദൈവത്തെ അറിയാൻ നിങ്ങൾക്ക് താല്പര്യമുണ്ടോ? ఈ రోజు రాత్రి దేవుణ్ణి ఎరగాలని ఆశ ఉన్నదా మీకు? യേശുവിലേക്ക് നോക്കുക. యేసు వైపు చూడుడి. ബൈബിൾ പറയുന്നു, బైబిల్ సెలవిస్తుంది, അവൻ ദൈവത്തിന്റെ സർവ സമ്പൂർണതയാണ്. ఆయన దేవుని యొక్క సర్వ సంపూర్ణత్వమై ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. യേശു ദൈവത്തിന്റെ സർവ സമ്പൂർണതയാണ്. ఆ యేసయ్య దేవుని యొక్క సర్వ సంపూర్ణత్వము కలిగినటువంటి వాడై ఉన్నాడు. മർക്കോസിന്റെ സുവിശേഷം 4-ാം അധ്യായം 41-ാമത്തെ വാക്യത്തിൽ നമ്മൾ ഇങ്ങനെയാണ് വായിച്ചത്. మార్కు సువార్త 4వ అధ్యాయము 41వ వచన భాగములో ఈ విధంగా చదివాం మనం. അവർ ചോദിക്കുന്ന ഒരു ചോദ്യമാണ്, వాళ్ళు అడుగుచున్నటువంటి ప్రశ్న ఒక ప్రశ్న, ഈവൻ ആർ. ఈయన ఎవరు? അടുത്ത 25 മിനിറ്റ് నా ముందున్న ఒక 25 నిమిషాలు ഈവൻ ആർ എന്ന് നമ്മൾ കേൾക്കാൻ പോകുകയാണ്. ఈయన ఎవరు అని మనం వినబోతున్నాము. ഒരു സന്തോഷ വാർത്ത. ఒక సంతోషకరమైన వార్త. ഈ യോഗം ഇന്ന് രാത്രി പറഞ്ഞ് അവസാനിപ്പിക്കുന്നതിനകത്ത് ఈ రోజు రాత్రి యొక్క కూడిక ముగించే లోపే ഞാൻ പ്രസംഗിക്കുന്ന യേശു ഈ ഗ്രൗണ്ടിൽ ഇറങ്ങി വരും. నేను ప్రసంగించే యేసు ఈ గ్రౌండ్ లోనికి దిగి അവൻ రాబోతున్నాడు. രോഗികളെ സൗഖ്യമാക്കും. ఆయన రోగుల్ని స్వస్థపరుస్తాడు. അവൻ ബന്ധനമുള്ളവരെ അഴിച്ചു സൗഖ്യമാക്കും. ఆయన బంధకాల్లో ఉన్న వారిని విడిపించి స్వస్థపరుస్తాడు. കാരണം അവൻ മരിച്ചു മൺമറഞ്ഞു പോയ ഒരു ദൈവമല്ല. కారణం ఏమిటంటే ఆయన మరణించి మన్నులో పోరుకుపోయిన వాడు కానే അവൻ కాదు. ഉയർത്തെഴുന്നേറ്റിരിക്കുന്നു. ఆయన పునరుద్ధానుడయ్యాడు, మరణమును జయించిన వాడు. പുറകിലൊക്കെ ഇരിക്കുന്നവർ കരങ്ങൾ അടിച്ചാമേൻ ఆ പറഞ്ഞാട്ടെ. వెనకాల కూర్చున్న వాళ్ళు చప్పట్లు కొడుతూ ఆమేన్ అని చెప్పండి. നൂറ്റാണ്ടുകളായി ఓ శతాబ్దాలుగా ലോകം ചോദിക്കുന്ന ഒരു ചോദ്യമാണ്, లోకం అడుగుచున్నటువంటి ఒక ప్రశ్న, ഹൂ ഈസ് ദിസ് ജീസസ്? ఈ యేసు ఎవరు? യേശു ആരാണ്? యేసు ఎవరు? ഞാൻ നിങ്ങളോട് പറയാം, నేను మీతో చెప్పుచున్నాను, യേശുവിന്റെ ജനനം ഒരു അത്ഭുതമാണ്. యేసయ్య జననం అనేది ఒక అద్భుతము. യേശുവിന്റെ ജീവിതം ഒരു അത്ഭുതമായിരുന്നു. యేసయ్య జీవితం ఒక అద్భుతమైనది. യേശുവിന്റെ മരണം ഒരു അത്ഭുതമായിരുന്നു. యేసయ్య మరణం ఒక అద్భుతమైనది. യേശുവിന്റെ ഉയർത്തെഴുന്നേൽപ്പ് ഒരു അത്ഭുതമായി. యేసయ్య మరణంలో నుండి లేవుట ఒక అద్భుతమై ఉన్నది. അവൻ അത്ഭുതമാണ്. ఆయన అద్భుతకరుడు. എന്താണ് യേശുവിന്റെ ജനനം ഇത്ര അത്ഭുതമാകാൻ കാരണം? ఓ యేసయ్య జననం ఎంత అద్భుతకరంగా ఉండడానికి ఏంటి కారణం? ഞാൻ പറയാം. నేను చెప్తా. ലോകത്തിൽ അനേകം മഹാന്മാർ ജനിച്ചിട്ടുണ്ട്. ఈ లోకంలో అనేక మంది ప్రఖ్యాతి గాంచిన వాళ్ళు జన్మించారు. അവർ ലോകത്തിന് നല്ല സംഭാവനകൾ നൽകിയിട്ടുണ്ട്. వాళ్ళు లోకంలో అనేకమైన కార్యాలు చేశారు. അവരുടെ മരണത്തിനു ശേഷം వాళ్ళు మరణించిన తరువాత അവരുടെ സംഭാവനകൾ ഓർത്തുകൊണ്ട് వాళ్ళు చేసినటువంటి మంచి క్రియలను బట్టి അവരുടെ ജീവ ചരിത്ര പുസ്തകങ്ങൾ എഴുതിയിട്ടുണ്ട്. వారి యొక్క జీవిత చరిత్ర పుస్తకములో రాయటము జరిగినది. അതിനെ ബയോഗ്രാഫി എന്ന് വിളിക്കുന്നു. దానిని బయోగ్రఫీ అంటారు లేదా జీవిత చరిత్ర అంటారు. അവർ എവിടെ ജനിച്ചു, వారు ఎక్కడ జన్మించారు, എങ്ങനെ ജീവിച്ചു, ఎలాగు జీవించారు, എങ്ങനെ മരിച്ചു, ఎలాగు మరణించారు, എന്തൊക്കെ സംഭാവനകൾ നൽകിയിട്ടുണ്ട്. ఏమేమి మంచి పనులు చేశారు. ഇതാണ് ജീവചരിത്ര ఇదే പുസ്തകം, జీవిత చరిత్ర పుస్తకము അല്ലെങ്കിൽ ബയോഗ്രാഫി. లేదా బయోగ్రఫీ అంటారు. എന്നാൽ നിങ്ങൾക്ക് കേൾക്കണോ, మీకు వినాలనుందా? ലോകത്തിൽ ഒരാൾ ജനിക്കുന്നതിന് മുമ്പേ ఈ లోకంలో ఒక వ్యక్తి జన్మించే కంటే ముందే ബയോഗ്രാഫി എഴുതിയിട്ടുണ്ട്. బయోగ్రఫీ రాయబట్టం జరిగింది. അത് യേശുവിനെ കുറിച്ചുള്ള ചരിത്രമാണ്. అది యేసయ్యను గూర్చిన చరిత్ర మాత్రమే. അവൻ എവിടെ ജനിക്കും? అతడు ఎక్కడ జన్మిస్తాడు? നീയോ ബേത്ലഹേമേ, ఓ బెత్లెహేమా, യഹൂദ സഹസ്രങ്ങളിൽ നീ ചെറുതായിരുന്നാൽ ఓ యూద అంతటిలో కూడా నువ్వు ఒక చిన్న దానివి. ഇസ്രായേലിന്റെ അധിപതി നിന്നിൽ നിന്നും ഉദിച്ചു വരും. ఇశ్రాయేలు ఏలువాడు నీలో నుండి బయటికి వచ్చును. അവൻ എവിടെ ജനിക്കുമെന്ന് മീക പ്രവചിച്ചു. అతడు ఎక్కడ జన్మిస్తాడని మీకా ప్రవచించాడు. അവൻ ജനിക്കുന്നതിന് മുമ്പേ അവൻ എന്ത് പേർ വിളിക്കണമെന്ന് എഴുതി വെച്ചു. అతడు జన్మించే కంటే ముందే ఏమి పేరు పెట్టబడతారని రాయబడి ఉన్నది. തന്റെ ജനത്തെ അവൻ പാപങ്ങളിൽ നിന്ന് രക്ഷിക്കാൻ ഇരിക്കുന്നത് കൊണ്ട് അവനെ യേശു എന്ന് പേർ വിളിക്കും. తన జనమును తానే రక్షిస్తాడు పాపముల నుండి అనే విషయాన్ని బట్టి ఆయనకి యేసు అని పేరు పెట్టారు. അവൻ ജനിക്കുന്നതിന് മുമ്പേ പേര് വിളിച്ചു. అతడు జన్మించే కంటే ముందే పేరు పెట్టి పిలిచారు. കന്യക ഗർഭിണിയായ ഒരു മകനെ പ്രസവിക്കുമെന്ന് അവൻ ജനിക്കുന്നതിന് മുമ്പ് എഴുതി വെച്ചു. అతడు జన్మించే కంటే ముందే వాక్యముల విధముగా రాయబడింది, కన్యక గర్భవతి అయి ఒక కుమారుడి కనును
అని. അവൻ എന്ത് ഭക്ഷിക്കുമെന്ന് യെശയ്യാ പ്രവാചകത്തിന്റെ പുസ്തകത്തിൽ എഴുതി വെച്ചു. యెషయా ప్రవచన గ్రంథములో అతడు ఏమి భుజిస్తాడని రాయబడి ఉన్నది. അവന്റെ ശുശ്രൂഷ എപ്രകാരമായിരിക്കുമെന്ന് പ്രവചിച്ചു. అతడి యొక్క పరిచర్య ఏ విధముగా ఉంటుందని చెప్పడం జరిగింది. ബദ്ധന്മാരെ വിടുവിച്ച്, బంధకములో ఉన్న వారిని విడిపించుట, കുരുട്ടു കണ്ണുകളെ തുറന്ന്, గుడ్డి వారిని కన్నులు తెరువు చేయుట, പീഡിതരെ വിടുവിച്ച്, పీడింపబడుతున్నారు వారిని విడిపించుట, മരിച്ചവരെ ഉയർപ്പിക്കുമെന്ന് మరణించిన వారిని లేవనెత్తుట അവൻ ജനിക്കുന്നതിന് മുമ്പ് എഴുതി വെച്ചു. అతడు జన్మించే కంటే ముందే రాయబడి ఉన్నది. అందరూ బిగ్గరగా చప్పట్లు కొడుతూ. അത് മാത്രമല്ല, అంతే కాదు, కానీ 30 വെള്ളിക്കാശിന് 30 వెండి నాణ్యములకు തന്റെ സ്നേഹിതൻ തന്നെ ഒറ്റുകൊടുക്കുമെന്ന് എഴുതി വെച്ചു. తన యొక్క స్నేహితుడే తనను అప్పగిస్తాడని కూడా రాయబడి ఉన్నది. അതുകൊണ്ട് കുശവന്റെ നിലം വാങ്ങിക്കും, പോട്ടേഴ്സ് ലാൻഡ് വാങ്ങിക്കും എന്ന് എഴുതി വെച്ചു. ఆ దానిని బట్టి కూడా కపాల అనే స్థలమును కొంటారని కూడా రాయబడి ఉంది. അവനെ 2 കള്ളന്മാരുടെ നടുവിൽ ക്രൂശിക്കുമെന്ന് പ്രവചിച്ചു. అతన్ని 2 దొంగల మధ్య సిలువ వేస్తారని కూడా రాయబడి ఉన్నది. അടുത്തത് കേട്ടിട്ട് കൈയടിച്ചോണം. తర్వాతది విన్న తర్వాత చప్పట్లు కొట్టండి. എന്നാൽ അതിന്റെ എല്ലാം ഒടുവിൽ అన్నిటికంటే చివరిగా സങ്കീർത്തനത്തിൽ എഴുതി വെച്ചു, కీర్తన గ్రంథములో రాయబడి ఉన్నది, എന്റെ പ്രാണനെ പാതാളത്തിൽ വിടത്തില്ല, నా యొక్క ప్రాణమును పాతాళములో ఇడువనే విడువను. അവന്റെ പരിശുദ്ധൻ മരണം കാണാതെ എഴുന്നേൽക്കും, అతడు మరణమును చూడకుండానే లేచును. എന്തിനേറെ അവൻ ഉയർത്തെഴുന്നേൽക്കുമെന്ന് വരെ പ്രവചിച്ചു. అంటే ఆయన తిరిగి మరలా లేస్తాడని కూడా ప్రవచించడం జరిగింది. എവിടെ ജനിക്കും, ఎక్కడ జన్మిస్తాడు, ആരുടെ మగനായി ജനിക്കും, ఎవరు కుమారునిగా జన్మిస్తాడు, എന്ത് പേർ വിളിക്കും, ఏమని పేరు పిలువబడతాడు, എങ്ങനെ ശുശ്രൂഷിക്കും, ఎలా పరిచర్య చేస్తాడు, എങ്ങനെ മരിക്കും, ఎలాగు మరణిస్తాడు, മരണത്തിന് ശേഷം എന്ത് സംഭവിക്കും. మరణము తరువాత ఏం జరుగుతది. 700 വർഷങ്ങൾക്ക് മുമ്പേ 700 సంవత్సరాల క్రితమే യേശുവിനെ കുറിച്ച് എന്തൊക്കെ പറഞ്ഞോ యేసును గురించి ఏమైతే చెప్పబడిందో അതുപോലെ ജനിച്ചു, అదే విధంగా జన్మించాడు, അതുപോലെ ജീവിച്ചു, అదే విధంగా జీవించాడు, അതുപോലെ മരിച്ചു, అదే విధంగా మరణించాడు, അതുപോലെ ഉയർത്തെഴുന്നേറ്റു, అదే విధముగా లేవనెత్తబడటము జరిగినది. ഇതുപോലെ ഒരു രക്ഷകൻ ലോകത്തിലില്ല. ఇలాంటి ఒక రక్షకుడు ఈ లోకములో లేనే లేడు. യേശു ജനിച്ചപ്പോൾ యేసయ్య జన్మించినప్పుడు ദൂതന്മാർ പറയുകയാണ്, దూతలు చెప్పటం జరిగింది. ദൂതന്മാർ പറയുകയാണ്, దేవుని దూతలు ఈ విధంగా చెప్పడం జరిగింది, ലോകത്തിനുണ്ടാകാനുള്ള മഹാസന്തോഷം, లోకమునకు కలుగబోవు మహా సంతోషకరమైనటువంటి శుభవర్తమానము. യേശുവിനെ കൂടെ നടന്ന ശിഷ്യന്മാർ പറയുകയാണ്, యేసయ్యతో కూడా నడిచిన శిష్యులు చెబుతున్నారు, അവൻ പാപം അറിയാത്തവനാണ്. అతడు పాపము ఎరుగనటువంటి వాడు. അന്നത്തെ പരീശന്മാർ യേശുവിനെ പറ്റി ఆ പറയുകയാണ്, దినములో ఉన్నటువంటి పరిచయులు యేసుని గురించి ఈ విధంగా అంటున్నాడు, ഇവൻ ദൈവത്തിൽ ഇറങ്ങി വന്ന ഗുരുവാണ്, ఇతడు దేవుని యొద్ద నుండి దిగి వచ్చినటువంటి ఒక గురువు అయి ఉన్నాడు అని. യേശുവിന്റെ കൂടെ നടന്ന പത്രോസ് പറയുകയാണ്, యేసయ్యతో నడిచినటువంటి పేతురు అంటున్నాడు, ഇവൻ ജീവനുള്ള ദൈവത്തിന്റെ പുത്രനാണ്. ఇతడు జీవము కలిగినటువంటి దేవుని కుమారుడు అని. 5 പ്രാവശ്യം വിസ്തരിച്ച കോടതി അവനെ കുറിച്ച് പറയുകയാണ്. 5 పర్యాయములో ఆ కోర్టు వాళ్ళు రుజు క్వశ్చన్ వేసినటువంటి కోర్టు వాళ్ళు చెబుతున్న మాట ఏమిటంటే, 5 പ്രാവശ്യം വിസ്തരിച്ച കോർട്ട് യേശുവിനെ കുറിച്ച് പറയുകയാണ്. 5 న్యాయస్థానాలు దగ్గర వాళ్ళు ఆ ప్రశ్న అడిగినటువంటి యేసయ్యను ఆ 5గురు కోర్టు వాళ్ళు కూడా చెబుతున్న మాట ఏమిటంటే, ഇവനിൽ ഒരു കുറ്റവുമില്ല. ఇతడులో మేము ఏ లోపమును కనుగొనలేదు. യേശുവിന്റെ മരണം കണ്ട ശതാധിപൻ പറയുകയാണ്, యేసయ్య మరణమును చూసిన శతాధిపతి అంటూ ఉన్నాడు, ഇവൻ ദൈവത്തിന്റെ പുത്രനാണ്. ఇతడు దేవుని కుమారుడు. യേശുവിനെ കണ്ട ഭൂതങ്ങൾ വിളിച്ചു പറയുകയാണ്, యేసయ్యను గురించి దురాత్మలు చెప్పుచున్న ఈ విధంగా, ഇവൻ ദൈവത്തിന്റെ പരിശുദ്ധനാണ്. ఇతడు దేవుని యొక్క పరిశుద్ధుడై ఉన్నాడు అని. എന്തിനേറെ സ്നാനപ്പെടുവാൻ നിന്ന യേശുവിനെ നോക്കി സ്വർഗം പറയുകയാണ്, ఆ యొక్క బాప్తిస్మము తీసుకోవడానికి వచ్చిన యేసును చూసి పరలోకము చెబుతున్నది, ഇവൻ എന്റെ പ്രിയ പുത്രൻ, ఇతడు నా ప్రియమైన కుమారుడు, ഇവനിൽ ഞാൻ പ്രസാദിച്ചിരിക്കുന്നു. నేను ఘనపరచెదను అంటూ ఉన్నాడు. ചുരുക്കി പറഞ്ഞ ఒక మాటలో చెప్పాలంటే, ഈ ലോകത്തിൽ ഉള്ള സകലർക്കും ఈ లోకములో ఉన్న సకల జనులకు കുറവുകളും കുറ്റങ്ങളും ഉണ്ടാകാം. లోటులు లోపాలు ఉన్నవి. എന്നാൽ കുറവോ കുറ്റമോ പറയാനില്ലാത്ത ഒരേ ഒരാൾ, ఏ లోటు లోపము తప్పు కూడా లేనటువంటి ఒకే ఒక్క వ్యక్తి, അവൻ നമ്മൾ ആരാധിക്കുന്ന യേശു. ఆయన ఎవరు అంటే మనం ఆరాధన చేస్తున్నటువంటి యేసు. ഒരു കുറവും അവനെ കുറിച്ച് പറയാനില്ല. ఆయనలో చెప్పుటకు ఒక తప్పు కూడా లేదు.
ഇന്ന് രാത്രിയിൽ പാൽക്കൊള്ള ദേശമേ, ఈ రాత్రి పాలకొల్లు ప్రదేశమా, പാലക്കൊള്ള ഗുമ്മല്ലൂര്, ഗുമ്മല്ലൂര് ദേശമേ, ఓ గుమ్మలూరు ప్రదేశమా, ഒരു കുറവും പറയാനില്ലാത്തവൻ, అతడు చెప్పుటకు ఏ లోటు లోపము లేదు, ആരാധനയ്ക്ക് യോഗ്യൻ, ఆరాధనకి యోగ్యుడు. രണ്ട് കരങ്ങളും തലയ്ക്ക് മുകളിൽ ഉയർത്തി കരങ്ങൾ അടിച്ച് യേശുവിനെ നന്ദി പറഞ്ഞാൽ, రెండు చేతులు తల పైగా చప్పట్ల గడుతూ దేవాది దేవునికి కృతజ్ఞతా స్తుతులు He చెల్లించుట. is worthy to be worshipped. ఆయన ఆరాధనకి యోగ్యుడు. He is the King of Kings. ఆయన రాజుల రాజు. He is the Lord of Lords. ఆయన ప్రభువుల ప్రభువు. He is a soon coming King. ఆయన త్వరగా రాబోయే రాజై ఉన్నాడు. His name is Jesus. ఆయన పేరే యేసు. അടുത്തിരിക്കുന്നവരോട് പറഞ്ഞാട്ടെ, അവന്റെ ജനനം ഒരു അത്ഭുതമായി. పక్కనున్నోళ్ళకే షేక్ అందించి చెప్పండి, ఆయన జననం అనేటువంటిది ఒక అద్భుతము. ജനനം ഒരു അത്ഭുതമായി. ఆయన జననం ఒక అద్భుతము. രണ്ട്, അവന്റെ ജീവിതം ഒരു അത്ഭുതമായി. రెండు, ఆయన జీవితమే ఒక అద్భుతము. അവന്റെ ജീവിതം ഒരു അത്ഭുതമായി. ఆయన జీవితం ఒక అద్భుతమై ఉంది. എന്താണ് ജീവിതത്തിന് ഇത്ര പ്രത്യേകത? ఆయన జీవితానికి ఉన్నటువంటి అంత ప్రత్యేకత ఏమిటి మరి? അവൻ അധികാരമുള്ളവനായി. ఆయన అధికారము కలిగినటువంటి వాడు. എവിടൊക്കെ അവൻ మరి അധികാരമുണ്ടായിരുന്നു? ఆయనకి ఎక్కడెక్కడ అధికారం ఉన్నది? നമ്മൾ വായിച്ചു 4-ാം അധ്യായത്തിൽ മർക്കോസിന്റെ സുവിശേഷത്തിൽ మనం చదివినటువంటి మార్కు సువార్తలో 4వ అధ్యాయములో അവൻ പ്രകൃതിയുടെ മേൽ അധികാരമുള്ളവൻ. ఆయన ఈ యొక్క సృష్టి మీద అధికారమును కలిగిన వాడు. എല്ലാവരും പറഞ്ഞാട്ടെ, പ്രകൃതിയുടെ മേൽ അധികാരം. అందరూ కూడా చెప్పండి, ఈ లోకము పైన ఆయన అధికారం ఉన్నదని. പ്രകൃതി, നേച്ചർ, ఈ యొక్క సృష్టి పైన ఆయనకు అధికారం ఉన్నది. നേച്ചറിന്റെ മേൽ, ఈ ప్రకృతి మీద ఆయనకు అధికారం ఉండి ఉన్నది. കാറ്റിന്റെ മേലും കടലിന്റെ മേലും സൂര്യന്റെ മേലും മഴയുടെ മേലും അവൻ അധികാരം. ఆయన గాలి పైనను సముద్రము పైనను ప్రతి దాని పైనను కూడా ఆయన అధికారం, సముద్రం మీద కూడా అధికారం కలిగిన వాడు. അടുത്തിരിക്കുന്നതോട് ചോദിച്ചിട്ട്, അവന് പ്രകൃതിയുടെ മേൽ മാത്രമേ അധികാരമുള്ളൂ? పక్కనున్నోళ్ళకి షేకండి అడగండి, ఆయనకి కేవలము ప్రకృతి మీదే అధికారం ఉన్నదా? അല്ലേ? അല്ല. కానే కాదు. അവൻ പാപങ്ങളുടെ മേൽ അധികാരമുള്ള. ఆయనకు పాపముల పైన కూడా అధికారం ఉన్నది. ബൈബിൾ പറയുന്നു, బైబిల్ సెలవిస్తుంది, അവൻ പാപങ്ങളെ മോചിപ്പിക്കുന്നവനാ. ఆయన పాపములు క్షమించువాడు అని. ഇന്ന് രാത്രി നമുക്കൊരു സന്തോഷ വാർത്ത. ఈ రాత్రి మనకు ఒక సంతోషకరమైన వార్త. നിന്റെ പാപം എത്ര കടും ചുമപ്പ് പോലെ ചുമന്നിരുന്നാലും, నీ యొక్క పాపము ఎంత మురికి గుడ్డవలే ఉన్నా సరే, ഈ രാത്രി യേശുവേ എന്ന് നീ വിളിക്കാൻ തയ്യാറാകുക. ఈ రాత్రి యేసయ్యా నీ పిలువటకు నువ్వు సిద్ధంగా ఉంటే, അവന്റെ രക്തം നിന്റെ സകല പാപവും പോക്കി നിന്നെ ശുദ്ധീകരിക്കും. ఆయన యొక్క రక్తము నీ సకల పాపములను కడిగి నిన్ను శుద్ధీకరించును. ഈ രാത്രിയിൽ നിങ്ങൾ ഈ ഗ്രൗണ്ടിലേക്ക് വന്നത്, ఈ యొక్క రాత్రి మీరు ఈ గ్రౌండ్ లోనికి వచ్చింది പാപം നിമിത്തമുള്ള ഭയം കൊണ്ടായിരിക്കാം, ఒకవేళ పాపము చేసిన భయముతో ఉండుండొచ్చు, കുറ്റബോധം കൊണ്ടായിരിക്കാം, ఒకవేళ నువ్వు చేసిన తప్పును బట్టి భయం ఉండొచ్చు. എന്നാൽ ഇവിടെ നിന്ന് നീ തിരിച്ചു പോകുമ്പോ, కానీ ఇక్కడ నుండి నువ్వు తిరిగి వెళ్ళేటప్పటికి അവന്റെ രക്തം അവൻ നിന്നെ നീതീകരിക്കും. ఆయన యొక్క రక్తము నిన్ను నీతీకరించే విధంగా ఉంటది. ഏത് പാപത്തെയും കഴുകുന്ന രക്തമാണ് യേശുവിന്റെ. ఏ పాపమునైనా కడిగే రక్తము యేసు రక్తము. യേശുവിന്റെ രക്തത്തിൽ ഇന്ന് രാത്രി ഒരാൾ ആശ്രയിച്ചാൽ, ఈ యొక్క యేసయ్య రక్తమును ఒక వ్యక్తి ఆశ్రయించినట్లయితే അവന്റെ പാപത്തെ കഴുകും, అతడు పాపముల కడుగుతాడు, അവനെ നീതീകരിക്കും, నీతిమంతులుగా మారుస్తాడు, അവനെ ശുദ്ധീകരിക്കും. అతన్ని పరిశుద్ధ పరుస్తాడు. ആ രക്തം അവനെ സംരക്ഷിക്കും. ఆ యొక్క రక్తం అతన్ని భద్రపరిచే విధంగా ആ ఉంటుంది. രക്തത്തിന്റെ ശക്തി ഇന്ന് രാത്രിയിൽ ഈ ഗ്രൗണ്ടിന്റെ മുൻപ് തൊട്ട് പുറകു വരെ വ്യാപരിക്കും. ఆ యొక్క రక్తమునకు ఉన్నటువంటి శక్తి ఈ యొక్క ముందు భాగం నుంచి వెనక భాగం వరకు కూడా సంచరించుచున్నది. ആ കൈകളെ ഉയർത്തി പറഞ്ഞാട്ട്, ఆ రెండు చేతులు పైకెత్తి చెప్పండి, യേശുവേ, యేసయ్యా, അവിടുത്തെ രക്തത്തിന്റെ ശക്തി నీ యొక్క రక్తమునకు ఉన్నటువంటి శక్తి ഇന്ന് രാത്രിയിലും എന്നെ കഴുകണമേ, ఈ రాత్రి నన్ను కడుగయ్యా, എന്നെ ശുദ്ധീകരിക്കണമേ. నన్ను శుద్ధీకరించయ్యా. എത്ര പേര് ഇന്ന് രാത്രിയിൽ കൊതിയോടെ പറയും, ఎంతమంది ఈ రాత్రి ఆశతో చెప్పగలుగుతారు, നിന്റെ ഉച്ച തൊട്ടുള്ളങ്കാലു വരെ నీ నడినెత్తు మొదలుకొని అరికాలు వరకు ആ രക്തത്തിന്റെ ശക്തി നിന്നെ കഴുകി ശുദ്ധീകരിക്കും. ఆ యొక్క రక్తమునకు ఉన్నటువంటి శక్తి నిన్ను కడిగి శుద్ధీకరించును, పరిశుద్ధపరచును. ഗെത്സമന തോട്ടത്തിൽ വെച്ച് గెత్సెమనే తోటలో യേശുവിന്റെ രക്തം വിയർപ്പ് പോലെ വെളിയിലേക്ക് വന്നു. యేసయ్య చెమట రక్తముగా మారినది. ഗബദയിൽ വെച്ച് గెబదయాల స్థలములో അടികൊണ്ടപ്പോ కొరడాలతో కొడుతున్నప్పుడు അവന്റെ രക്തം ഒഴുകി വന്നു. ఆయన రక్తము కారుటము జరిగినది. തലയിൽ മുൾക്കിരീടം വെച്ചപ്പോ తల మీద ముళ్ళ కిరీటం పెట్టినప్పుడు രക്തം ഒഴുകി. రక్తము కారినది.
വലിയ കുരിശുമായി ഗബദയിലേക്ക് പോകുമ്പോൾ, ఒక పెద్ద శిలువతో గెబదయకు వెళ్తున్నప్పుడు, ഗോൽഗോഥയിലേക്ക് പോകുമ്പോൾ, గొల్గొతాకు వెళ్తున్నప్పుడు അവന്റെ ശരീരത്തിൽ നിന്നും രക്തം ഒഴുകാൻ തുടങ്ങി. అతడు దేహములో నుండి రక్తము కారటము జరిగినది. ഒടുവിൽ ആ ക്രൂശിന്മേൽ കൈകാലുകൾ വിരിച്ചാണി കൊണ്ടടിക്കുമ്പോൾ, చివరికి అతన్ని శిలువ మీద వేసి అతని చేతులు కాళ్ళకు మేకులు కొట్టినప్పుడు അവന്റെ ശരീരത്തിൽ നിന്നും രക്തം ഒഴുകുവാൻ തുടങ്ങി. అతడు దేహములో నుండి రక్తము కారటము జరిగినది. ഒടുവിൽ ഒരു പടയാളി വന്നവന്റെ വിലാപ്പുറത്ത് കുത്തുമ്പോൾ, చివరికి వచ్చి ఒక బల్లముతో బంట్రోతు వచ్చి బల్లముతో కూర్చున్నప్పుడు డొక్కలో രക്തവും വെള്ളവും പുറപ്പെട്ടു. రక్తము నీరు బయటికి రావటము జరిగినది. ഒരു ദൈവദാസൻ ഇപ്രകാരം പറഞ്ഞു, ఒక దేవుని సేవకుడు ఈ విధంగా చెప్పాడు, 7 പ്രധാനപ്പെട്ട സ്ഥലങ്ങളിൽ 7 ప్రధానమైనటువంటి స్థలాల్లో യേശുവിന്റെ രക്തം ഒഴുകി. యేసయ్య రక్తము చిందింపబడినది. പഴയ നിയമത്തിൽ കുഷ്ഠരോഗികളുടെ മേൽ പുരോഹിതൻ 7 പ്രാവശ്യം രക്തം തളിക്കും. పాత నిబంధన గ్రంథములో చూసినట్లయితే యాజకుడు కుష్ఠరోగి మీద 7 పర్యాయములు రక్తము చెల్లించవలెను. 7 പ്രാവശ്യം തളിച്ചു കഴിയുമ്പോൾ 7 పర్యాయముల రక్తము చెల్లించిన తరువాత അവൻ ശുദ്ധീകരിക്കപ്പെടുകയാണ്. అప్పుడు ఆ వ్యక్తి పరిశుద్ధపరచబడతాడు. എന്നാൽ ഇന്ന് രാത്രിയിൽ కానీ ఈ రోజు రాత్రి നിങ്ങളൊന്ന് നോക്കിക്കേ, మీరు ఒకసారి చూడండి, ആ വീണ രക്തം ఆ యొక్క కారినటువంటి ఆ రక్తము പാപമില്ലാത്ത രക്തം, పాపము లేని రక్తము, പരിശുദ്ധ രക്തം, పరిశుద్ధమైన రక్తము, നിഷ്കളങ്കമായ രക്തം, నిష్కలంకమైన రక్తము, ശുദ്ധീകരിക്കപ്പെടുന്ന ശക്ത രക്തം. అది నిన్ను పరిశుద్ధపరిచే రక్తము. ഈ രാത്രിയിൽ ആരത് വിശ്വസിക്കും? ఈ రాత్రి ఎవరైతే దానిని నమ్ముతారో ആ രക്തത്തിന്റെ ശക്തി നിന്നെ ఆ ശുദ്ധീകരിക്കും. యొక్క రక్తమునకున్న శక్తి నిన్ను పరిశుద్ధపరుస్తుంది. ശുദ്ധീകരിക്കുക മാത്രമല്ല, అది నిన్ను పరిశుద్ధపరచడం మాత్రమే కాదు, യേശുവിന്റെ രക്തത്തിൽ ഞാൻ ആശ്രയിക്കുന്നു എന്നൊരാൾ പറഞ്ഞാൽ, యేసయ్య రక్తము పైన నేను ఆశ్రయిస్తాను, ఆయన రక్తమని ఒక వ్యక్తి నోటితో చెప్తే ആ രക്തം നിന്നെ സംരക്ഷിക്കും. ఆ యొక్క రక్తము నిన్ను భద్రపరిచే విధంగా നിന്റെ ఉంటుంది. കുടുംബത്തെ, నీ యొక్క కుటుంబమును, നിന്റെ തലമുറയെ, నీ యొక్క పిల్లలను, നിന്റെ പ്രിയമുള്ളവരെ నీకు ప్రియమైనటువంటి వారిని ആ രക്തത്തിന്റെ ശക്തി സംരക്ഷിക്കും. ఆ యొక్క రక్తములో ఉన్నటువంటి శక్తి సంరక్షించే విధంగా ഈ ఉంటది. രാത്രിയിൽ നിങ്ങളോട് പറയട്ടെ, ఈ రోజు రాత్రి మీతో ఒక మాట చెప్పనండి, എത്ര വലിയ മന്ത്രവാദങ്ങളോ ఎంత పెద్ద మాంత్రిక శక్తులైనా, ആഭിചാരങ്ങളോ చేతబడి శక్తులు നിനക്കെതിരെ തൊടുത്തുവിട്ടാലും ఒకవేళ నీకు ఎదురుగా చేసినా సరే തൊടാൻ കഴിയാതെ ఆ తాకలేవు. ആ രക്തത്തിന്റെ ശക്തി ఆ రక్తమునకున్న శక్తి നിന്നെയും നിന്റെ കുടുംബത്തെയും സംരക്ഷിക്കും. నిన్ను నీ కుటుంబాన్ని భద్రపరచడం జరుగుతుంది. ഈ മൂന്നാമത്തെ രാത്രിയിൽ ఈ యొక్క 3వ రాత్రి ദൈവത്തിന്റെ ദാസൻ എന്ന നിലയിൽ దేవుని యొక్క సేవకుల వద్దలో ഞാൻ പ്രഖ്യാപിക്കുന്നു, నేను దైవ సేవకునిగా ചില ప్రఖ్యాతిస్తున్నాను. വീടുകൾക്കെതിരെ, కొన్ని కుటుంబాలకు ചില ఎదురుగా, കുടുംബങ്ങൾക്കെതിരെ, కొన్ని కుటుంబాలకు ചില ఎదురుగా, കുഞ്ഞുങ്ങൾക്കെതിരെ కొందరు పిల్లలకు ఎదురుగా നിൽക്കുന്ന മന്ത്രവാദ ശക്തികൾ వేలుబడి చేస్తున్న మాంత్రిక శక్తులను ഈ മൂന്നാമത്തെ രാത്രിയിൽ ఈ 3వ రాత్రి ഇതിനകത്ത് തകർന്നു മാറുകയാണ്. ఇక్కడి నుండి తొలగిపోవడం జరుగుతుంది. വിശ്വസിക്കുന്നവർ കരമടിച്ചാമേൻ എന്ന് പറഞ്ഞു. నమ్మినటువంటి వారు చప్పట్లు కొడుతూ ఆమేన్ అని చెబుతారు. രക്തത്തിന്റെ ശക്തി ഇന്ന് രാത്രി ഇതിനകത്ത് വ്യാപരിക്കും. ఆ రక్తమునకున్నటువంటి శక్తి ఈ రాత్రి ఇక్కడ సంచరించునుగా. അവൻ നമ്മളെ ശുദ്ധീകരിക്കുന്ന രക്തം. ఆయన మనల్ని పరిశుద్ధపరిచే రక్తము. ഹല്ലേലൂയ. హల్లెలూయా. കെമിസ്ട്രിയിൽ ഒരു തത്വമുണ്ട്. కెమిస్ట్రీలో ఒక తత్వం ఉన్నది. ആ തത്വത്തെ ഇങ്ങനെ വിളിക്കുന്നു, దానిని ఈ విధముగా పిలువబడడం జరిగింది, അക്വാ റീജിയ. అక్వా రీజియా అనేటువంటిది. ഹൈഡ്രോളിക് ആസിഡും നൈട്രിക് ആസിഡും തമ്മിൽ ചേരുന്ന ദ്രാവകമാണ് അക്വാ റീജിയ. హైడ్రోయిక్ యాసిడ్ నైట్రిక్ యాసిడ్ మధ్య కలిసినటువంటిదై ఉన్నది. ഇത് തമ്മിൽ ചേർന്നാൽ ఈ రెండు కలిపినట్లయితే ഏതു കറകളെയും കഴുകാൻ പറ്റും, ఎలాంటి మురికినైనా కడగగలుగుతది, ഏതു కറകളെയും തുടയ്ക്കാൻ പറ്റും. ఎలాంటి మురికినైనా తోడవగలుగుతది. അക്വാ റീജിയക്ക് ലോകത്തിലെ കറകളെ തുടയ്ക്കാൻ പറ്റുമായിരിക്കാം, అక్వా రీజియాకి ఈ యొక్క లోకంలో ఉన్న మురికిని తోడవచ్చు, కడగవచ్చు. എന്നാൽ യേശുവിന്റെ രക്തത്തിന് മാത്രം కానీ యేసయ్య రక్తమునకు మాత్రమే നമ്മുടെ പാപങ്ങളെ കഴുകി നമ്മളെ ശുദ്ധീകരിക്കാൻ കഴിയുള്ളൂ. మన పాపములను కడిగి మనల్ని పరిశుద్ధపరచగలుగుతది. ആ രക്തത്തിന്റെ ശക്തി ഇന്ന് രാത്രി വ്യാപരിക്കും. ఆ రక్తమునకున్నటువంటి శక్తి ఈ రాత్రి ఇక్కడ సంచరించును గాక. ഞാൻ എപ്പോൾ ആന്ധ്രയിൽ വന്നാൽ నేను ఎప్పుడు ఆంధ్రాకి వచ్చినా എനിക്ക് കേൾക്കാൻ ഇഷ്ടമുള്ള ഒരു പാട്ട്, నాకు వినటానికి ఇష్టమున్నటువంటి ఒక పాట, ഒരു പഴയ പാട്ടാണ്. ఒక చాలా పాత పాట అది. എനിക്ക് തെലുങ്ക് വരികളൊന്നും അറിയില്ല, నాకు తెలుగు మాటలు ఏమీ తెలియదు. എന്നാലും ഞാൻ പാടാൻ ശ്രമിക്കാറുണ്ട്. అయినా కూడా నేను పాడుటకు కష్టపడటం జరుగుతున్నది. നിങ്ങൾ എന്നെ സഹായിക്കാമെങ്കിൽ ഒന്ന് പാടി നോക്കാം. మీరు గనక నాకు సహాయం చేస్తే నేను పాడి చూస్తా. నాతో పాటు యేసు కలిసి పాడతారా? రక్తము రక్తము రక్తము, యేసు రక్తము రక్తము అందరూ నోరు తెరిచి పాడుదాం. అమూల్యమైన రక్తము, నిష్కళంకమైన
രക്തമോ. നിങ്ങളുടെ ഇരിപ്പ് കണ്ടിട്ട് మీ కూర్చున్న విధానం చూస్తుంటే എന്റെ തെലുങ്ക് ശരിയല്ലെന്ന് തോന്നുന്നു. నా యొక్క తెలుగు కరెక్ట్ గా లేదని నేను అనుకుంటున్నాను. എന്റെ തെലുങ്കിന് കുഴപ്പമുണ്ടോ? నా తెలుగులో ఏమన్నా లోపం ఉందంటారా? మంచిగానే పాడుతున్నానా? അങ്ങനെയാണെങ്കിൽ നമുക്ക് എല്ലാവർക്കും പുറകിലൊക്കെ ഇരിക്കുന്നവർക്ക് എല്ലാവർക്കും ചേർന്ന് കൈയടിച്ച് ഒരിക്കൽ കൂടെ అలాగైతే మనందరం ఇక్కడ వెనక ముందు అందరం కలిసి ఒకసారి కలిసి పాడుదామా? ഒന്ന് పాడామో? ఒకసారి పాడుతారా? రెడీ 1 2 3 4. అమూల్యమైన రక్తము నిష్కలంకమైన అమూల్యమైన రక్తము నిష్కలంకమైన రక్తము యేసు రక్తము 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 యేసు రక్తము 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 యేసు రక్తము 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 యేసు రక్తము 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 ప్రతి ఘోర పాపమును కడుగును మన యేసయ్య రక్తము ప్రతి ఘోర పాపమును కడుగును మన యేసయ్య రక్తము మన శిక్షను తొలగించెనే సంహారమునే తప్పించెనే మన శిక్షను తొలగించెనే సంహారమునే తప్పించెనే యేసు రక్తము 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 యేసు రక్తము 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 యేసు రక్తము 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 యేసు రక్తము రక్తము మూల్యమైన రక్తము నిష్కలంకమైన రక్తము అమూల్యమైన రక్తము నిష్కలంకమైన రక్తము. ఆమేన్. బ్లెస్ యు. యేసుവിന്റെ രക്തത്തിന്റെ പ്രത്യേകത, యేసయ్య రక్తమునకున్నటువంటి ప్రత్యేకత, అది నిష్కలంకമായ రక్తం. అది నిష్కలంకమైనటువంటి రక్తము. അവൻ അധികാരമുള്ളവനായിരുന്നു. అతడు అధికారము కలిగిన వాడై ఉన్నాడు. പ്രകൃതിയുടെ മേൽ അധികാരമുള്ളവൻ, ప్రకృతి మీద అధికారము కలిగిన వాడు, പാപത്തിന്റെ മേൽ അധികാരമുള്ളവൻ. పాపము మీద అధికారము కలిగిన അത് వాడు. മാത്രമാണോ? అంతే అంటారా? 4000 ഭൂതം ബാധിച്ചൊരു മനുഷ്യൻ, 4000 దురాత్మలు పట్టినటువంటి ఒక మనుషుడు, 6000 ഭൂതം ബാധിച്ചൊരു മനുഷ്യൻ, 6000 దురాత్మలు పట్టినటువంటి ఒక మనుషుడు, 6000 demons, 6000 దురాత్మలు పట్టినటువంటి ఒక మనుషుడు, ഒറ്റ വാക്കുകൊണ്ട്, ఒక్క మాటతోనే സകല ദുരാത്മാവിനെ യേശു പുറത്താക്കി. ప్రతి ఒక్క దురాత్మ శక్తులను బయటికి ഈ పంపించేశాడు. രാത്രിയിൽ നിന്റെ കുടുംബത്തെ തകർക്കാം, ఈ రోజు నీ కుటుంబాన్ని నాశనం చేయాలని, നിന്റെ ഭാവിയെ തകർക്കാം, నీ భవిష్యత్తును నాశనం చేయాలని, അടുത്തലറി വരുന്ന പൈശാചിക വ്യാപാരങ്ങൾ, వ్యతిరేకంగా పోరాడుతున్న ప్రతి పైచాచిక శక్తులను ഈ രാത്രിയിൽ യേശുവിന്റെ ശക്തി ఈ రోజు రాత్రి యేసయ్య శక్తి അതിനെ നിർമൂലമാക്കുകയാണ്. దాన్ని నిర్మూలన చేయబోతున్నది. കാരണം അവൻ അധികാരമുള്ളവനാണ്. కారణం ఏమిటంటే ఆయన అధికారము కలిగిన వాడు. അവന്റെ നാമത്തിന്റെ മുമ്പിൽ ఆయన నామము ముందు സകല രോഗങ്ങളും കീഴടങ്ങും, ప్రతి రోగములు మోకాళ్ళలోను, സകല ശാപങ്ങൾ കീഴടങ്ങും, ప్రతి శాపము కూడా మోకాళ్ళ మీద పడును, സകല വെല്ലുവിളികൾ അടങ്ങും. ప్రతి ఎదురు సవాలు కూడా ఆగిపోతవి. അവന്റെ നാമം പറഞ്ഞപ്പോൾ ఆయన నామము ఉచ్చరించినప్పుడు അത്ഭുതങ്ങൾ നടന്നിട്ടുണ്ട്. అద్భుతములు జరిగున్నవి. അവന്റെ നാമം പറഞ്ഞപ്പോൾ అతడు నామము ఉచ్చరించినప్పుడు അത്തി ഉണങ്ങി, അത്തി. అంజూరపు చెట్టు അവൻ ఎండిపోయాడు. പറഞ്ഞപ്പോൾ అతడు మాట్లాడి పలుకగా മത്സ്യം, മീൻ അനുസരിച്ചു. ఆ యొక్క చేపలు అతని మాటను అనుసరించినవి. അവന്റെ നാമം പറഞ്ഞപ്പോൾ ఆయన నామము పలికినప్పుడు രോഗികൾ സൗഖ്യമായി, రోగులు స్వస్థత పొందుకున్నారు, ഭൂതങ്ങൾ പുറത്തുപോയി, దురాత్మలు బయటికి వెళ్ళినవి, മരിച്ച ലാസർ പുറത്തു വന്നു. మరణించిన లాజరు బయటికి వచ్చాడు. 2024 2024 ഈ ആഴ്ച മെയ് മാസത്തിന്റെ അവസാനത്തെ ദിവസം ఈ యొక్క మే నెల చివరి వారములో അവന്റെ നാമത്തിന്റെ ശക്തി ഇതിനകത്ത് വ്യാപരിക്കുകയാണ്. ఆయన నామమునకున్న శక్తి ఎక్కడ దిగి రాబోతున్నది. അവൻ അധികാരമുള്ളവനാണ്. ఆయన అధికారము కలిగిన వాడు, അവൻ അധികാരമുള്ളവനാണ്. ఆయన అధికారము కలిగిన వాడు. പ്രകൃതിയുടെ മേൽ, ప్రకృతి మీద, പ്രകൃതിയുടെ മേൽ, ప్రకృతి మీద, പാപത്തിന്റെ മേൽ, పాపం మీద, ഭൂതങ്ങളുടെ മേൽ దురాత్మల మీద അവൻ അധികാരമുള്ള
ఆయన అధికారము కలిగిన അത് മാത്രമല്ല, అంతేకాదు രോഗത്തിന്റെ മേൽ അവൻ അധികാരം. రోగము పైన కూడా ఆయన అధికారం ఉన్నది. എനിക്ക് 3 കുഞ്ഞുങ്ങളുണ്ട്. నాకు పాస్టర్ గారికి 3 పిల్లలు ఉన్నారు. എന്റെ രണ്ടാമത്തെ കുഞ്ഞെന്റെ കൂടെ വന്നിട്ടുണ്ട്. పాస్టర్ గారు రెండో బాబు పాస్టర్ గారితో పాటు వచ్చారు. മൂത്ത കുഞ്ഞ് ജനിച്ചപ്പോൾ పెద్ద కుమారుడు జన్మించినప్పుడు ഡോക്ടർ പറഞ്ഞു ഒരു ഓപ്പറേഷൻ ആവശ്യമാണ്. డాక్టర్ గారు చెప్పిన మాట ఏమిటంటే ఆపరేషన్ చేయాలి అని. അവന്റെ ഹാർട്ടിന് പ്രശ്നമാണ്, గుండెకి సమస్య ఉన్నది అని. 6 ലക്ഷം 6 lakh rupees ആവശ്യമാണ്. 6 లక్షలు అవసరం ఈ ఆపరేషన్ చేయటికి అన్నారు. ഞങ്ങൾ പ്രാർത്ഥിച്ചു, మేము ప్రార్థన చేశాము. ഓപ്പറേഷന് വേണ്ടി തയ്യാറെടുക്കുമ്പോൾ ఆపరేషన్ కొరకు సిద్ధమైనప్పుడు ഞങ്ങൾ ഒരു വാക്യം കേട്ടു. మేము ఒక వాక్యమును విన్నాము, ഒരു വചനം കേട്ടു. ఒక వాక్యాన్ని విన్నాము. ആ వചനം ഇങ്ങനെയാണ്, ఆ వచనం ఈ విధంగా ఉన్నది, അവന്റെ അടിപ്പിണരുകളാ ఆయన పొందిన గాయముల చేత നമുക്ക് സൗഖ്യം വന്നിരിക്കുന്നു. మనకు స్వస్థత వచ్చి ఉన్నది. യേശുവിന്റെ ശരീരം മുറിഞ്ഞത്, యేసయ్య దేహము చీల్చబడింది, യേശുവിന്റെ ശരീരം അടിച്ചത്, ఈ యేసయ్య దేహమును కొరడాలతో కొట్టబడింది, യേശുവിനെ ചാട്ടവാറ് കൊണ്ട് അടിച്ചത്, యేసయ్యను కొరడాలతో కొట్టింది നമ്മുടെ ശരീരത്തെ ഓപ്പറേഷൻ നടക്കാതിരിക്കാനാണ്. మన దేహంలో ఆపరేషన్ జరగకుండా ఉండాలనే ఉద్దేశమును బట్టి. ഞങ്ങൾ കേട്ട പ്രസംഗത്തിൽ പ്രസംഗിച്ച പ്രസംഗകൻ ഇങ്ങനെ പറഞ്ഞു, మేము విన్నటువంటి ప్రసంగంలో ప్రసంగించినటువంటి ఆ ప్రసంగికుడి విధంగా అన్నాడు, അത് നീ വിശ്വസിച്ച, అది నీవు నమ్మినట్లయితే, യേശുവിന്റെ ശരീരം മുറിഞ്ഞതിൽ നീ വിശ്വസിച്ച, యేసయ్య దేహము చీల్చబడిందని నేను నమ్మినట్లయితే, നിന്റെ ശരീരത്തിൽ ഓപ്പറേഷൻ വേണമെന്ന് പറയുന്ന ഇടത്ത് నీ యొక్క దేహంలో ఆపరేషన్ కావాలని చెప్పినటువంటి ఆ స్థలములో അത്ഭുതകരമായ സൗഖ്യങ്ങൾ നടക്കും. అద్భుతకరమైన స్వస్థతలు జరుగుతాయి. ഞങ്ങൾ ആ വചനം അതുപോലെ വിശ്വസിച്ചു. మేము ఆ వాక్యాన్ని అదే రీతిగా నమ్మాము. അവന്റെ ഹാർട്ടിൽ കൈവച്ചു പറഞ്ഞു, ఆ గుండె మీద చేయి పెట్టి ఈ విధంగా పలికాము, യേശുവിന്റെ ശരീരം മുറിഞ്ഞത് കൊണ്ട് ఈ యేసయ్య దేహము గాయపరచబడింది కాబట్టి എന്റെ കുഞ്ഞിന്റെ ശരീരം മുറിക്കാൻ ദൈവം അനുവദിക്കത്തില്ല. నా యొక్క కుమారుడు యొక్క దేహం మీద కత్తి పెట్టడానికి దేవుడు అనుమతించాడు. ഞങ്ങൾ ഹോസ്പിറ്റലിലേക്ക് ചെന്നു. మేము హాస్పిటల్కి వెళ్ళాము. പോകുമ്പോൾ ഞങ്ങൾ ഇത് പറഞ്ഞുകൊണ്ടുപോയി. పోయేటప్పుడు మేము ఇది పలుకుతూ వెళ్ళాము, അവന്റെ അടിപ്പിണരുകൾ ఆయన పొందిన గాయముల చేత ഞങ്ങൾക്ക് സൗഖ്യം మాకు വന്നിരിക്കുന്നു. స్వస్థత కలిగి ఉన్నది. യേശുവിന്റെ ശരീരം മുറിഞ്ഞത് കൊണ്ട് యేసయ్య దేహము చీల్చబడినది, എന്റെ കുഞ്ഞിന്റെ ശരീരം മുറിക്കേണ്ടി నా വരികയില്ല. యొక్క కుమారుడు యొక్క దేహము చీల్చకుండా നിങ്ങൾക്ക് ఉండాలి. കേൾക്കണോ? మీకు వినాలని ఆశ ఉందా? ഹോസ്പിറ്റലിൽ ചെന്നപ്പോൾ హాస్పిటల్కి వెళ్ళినప్పుడు ഡോക്ടർ പറയുകയാണ്, డాక్టర్ అంటున్నాడు, 1 മാസം ഒന്ന് വെയിറ്റ് ചെയ്യാം. ఒక నెల వెయిట్ చేద్దామని అన్నారు. നമുക്ക് 1 മാസം ഒന്ന് വെയിറ്റ് ചെയ്യാം. ఒక నెల రోజులు ఆగుదాం ఆపరేషన్ కోసం అన్నాడు. എന്നിട്ട് എന്താ സംഭവിക്കുന്നതെന്ന് നോക്കാം. ఆ తర్వాత ఏం జరుగుతుందో చూద్దాం అన్నాడు. നിങ്ങൾക്ക് കേൾക്കണോ? మీకు వినాలని ఆశ ఉందా? 1 മാസം കഴിഞ്ഞ് ఒక నెల తరువాత ഹോസ്പിറ്റലിൽ ചെന്നപ്പോൾ హాస్పిటల్కి వెళ్ళినప్పుడు ഡോക്ടർ പറയുകയാണ്, డాక్టర్ అంటున్నాడు, ഒരു അത്ഭുതം നടന്നിരിക്കുന്നു. ఏదో ఒక అద్భుతం జరుగుచున్నది. നമുക്ക് 1 മാസം കൂടെ ഒന്ന് വെയിറ്റ് ചെയ്യാം. మరొక నెల కూడా మనం ఆగుదాం ఆపరేషన్ కొరకు అన్నాడు డాక్టర్ గారు. എന്നിട്ട് നമുക്ക് ഓപ്പറേഷന്റെ ഡേറ്റ് തീരുമാനിക്കാം. ఆ తరువాత ఆపరేషన్ కి డేట్ ఫిక్స్ చేద్దామన్నారు. വീണ്ടും 1 മാസം ഞങ്ങൾ വെയിറ്റ് ചെയ്തു. మరలా ఒక నెల రోజులు మేము ఆగాం ఆపరేషన్ కొరకు. ഓരോ പ്രാവശ്യവും ఒక్కొక్క పర్యాయము ഞങ്ങൾ ഇത് പറയാൻ തുടങ്ങി. మేము ఇది పలుకుట ప్రారంభించాము. അവന്റെ അടിപ്പിണരുകളാൽ സൗഖ്യം വന്നിരിക്കുന്നു. ఆయన పొందిన గాయముల చేత స్వస్థత కలిగి ఉన్నది అని. ഓരോ മാസം ചെല്ലുമ്പോൾ ఒక్కొక్క నెల వెళ్ళినప్పుడు ഡോക്ടർ പറയുക, డాక్టర్ అంటున్నారు, അടുത്ത മാസം വരിക, మరుసటి నెల రండి అంటున్నారు, അടുത്ത മാസം വരിക. వచ్చే నెల రమ్మన్నాడు. അങ്ങനെ 8 മാസത്തിന് ശേഷം అలా 8 నెలల తరువాత ഡോക്ടർ പറഞ്ഞു, డాక్టర్ అంటున్నాడు, ഈ ഓപ്പറേഷൻ നമ്മൾ ക്യാൻസൽ ചെയ്യുന്നു. ఈ ఆపరేషన్ మనం క్యాన్సిల్ చేసేస్తున్నామని ഇത് చెప్పారు. തന്നെ സൗഖ്യമായിരിക്കും. దానంతట అదే స్వస్థత కలిగినది అన్నాడు. ഈ രാത്രിയിലും ഗുമ്മല്ലൂരുള്ളോട് പറയട്ടെ, ఈ రాత్రి గుమ్మలూరులో ఉన్నోళ్ళతో ఒక మాట చెప్పనండి. ഏതെങ്കിലും ഓപ്പറേഷൻ നിന്റെ ശരീരത്തിന് വേണ്ടി പറഞ്ഞിട്ടുണ്ടെങ്കിൽ ఒకవేళ ఏదైనా ఆపరేషన్ చెయ్యాలని డాక్టర్ నీతో చెప్పి ആ ఉన్నాడేమో, ഭാഗത്തേക്ക് കൈവച്ച് പറ, ఆ యొక్క భాగంలో చెయ్యి పెట్టి చెప్పు, അവന്റെ അടിപ്പിണരുകളാ ఆయన పొందిన గాయముల చేత എനിക്ക് സൗഖ്യം വന്നിരിക്കുന്നു. నాకు స్వస్థత కలిగినది. ഈ രാത്രിയിൽ ആരാണ് അത് വിശ്വസിക്കുന്നത്? ఈ రాత్రి ఎవరైతే దానిని నమ్ముతారో അവരുടെ മേൽ അത്ഭുത സൗഖ്യം നടക്കും. వారి పైన అద్భుతాలు జరుగుతవి. ഈ നിമിഷത്തിൽ തന്നെ ఈ నిమిషములో നിങ്ങളുടെ കൈവച്ച് మీ యొక్క చెయ్యి పెట్టుకొని ആ രോഗമുള്ള ഭാഗത്തേക്ക് വെച്ചിട്ട് പറഞ്ഞാട്ടെ, ఆ రోగమున్న స్థలంలో చెయ్యి పెట్టుకొని ప్రార్థన చేయండి. അവന്റെ അടിപ്പിണരുകളാ, ఆయన పొందిన గాయముల చేత, അവന്റെ മുറിവുകളാ ఆయన గాయముల చేత എനിക്ക് സൗഖ്യം വന്നിരിക്കുന്നു. నాకు స్వస్థత కలిగి ఉన్నది. അത്ഭുത സൗഖ്യങ്ങൾ ഇതിനകത്ത് സംഭവിക്കുകയാണ്. అద్భుతకరమైన స్వస్థతలు ఇక్కడ జరగబోతున్నాయి. 2 കരവും ഉയർത്തിപ്പിടിച്ചു 2 చేతులు పైకెత్తి യേശുവേ എന്ന് വിളിച്ചാട്ടെ. యేసయ్యా అని పిలవండి.
తెరవండి నోరు తెరిచి. അവന്റെ അത്ഭുതകരം ഇപ്പോൾ തന്നെ ജീവിതങ്ങളെ തൊടട്ടെ. ఆయన అద్భుతకరమైన హస్తం ఇక్కడ ప్రజల్లో తాకును గాక. ചെവിയിൽ നിന്ന് പഴുപ്പ് വരുന്നത് സൗഖ്യമാകുന്നു. ఓ చెవుల నుండి సీము కారేది అంతట నుండి కూడా స్వస్థపరుస్తున్నాడు దేవుడు. ചെവിയിൽ നിന്ന് പഴുപ്പ് വരുന്നത് സൗഖ്യമാകുന്നു. చెవిలో నుండి సీము కారేది స్వస్థత కలుగుతున్నది. മുഴകൾ അപ്രത്യക്ഷമാകുന്നു. కణుతులు అప్రత్యక్షమైపోతున్నవి. രോഗബന്ധനങ്ങൾ ഇപ്പോൾ സൗഖ്യമാകുന്നു. రోగ బంధకములు ఇప్పుడే స్వస్థత ആ కలుగుచున్నది. രണ്ട് കരങ്ങളും ഉയർത്തി ഒരിക്കൽ കൂടെ. ఆ రెండు చేతులు కూడా పైకెత్తి ఒకసారి అందరూ రెండు చేతులు అందరూ రెండు చేతులు ఊపుతూ അത്ഭുത സൗഖ്യങ്ങൾ అద్భుతకరమైన స్వస్థతల కలుగును గాక. రెండు చేతులు పైకెత్తి అందరూ చేతులు ఊపుతూ അത്ഭുത സൗഖ്യങ്ങൾ. అద్భుతకరమైన స్వస్థత. ആമേൻ. ఆమేన్. അവന്റെ ജനനം ഒരു അത്ഭുതമായിരുന്നു. ఆయన జననం ఒక అద్భుతమైనది. അവന്റെ ജീവിതം ഒരു അത്ഭുതമായി. ఆయన జీవితం ఒక అద్భుతమైనది. ഒടുവിലായി చివరిగా അവന്റെ മരണം ഒരു അത്ഭുതമായി. ఆయన యొక్క మరణము కూడా ఒక అద్భుతమై ఉన్నది. ഇവനാ ఈయన ఎవరు? who is this Jesus? ఈయన ఎవరు? ఈ యేసు ఎవరు? അവന്റെ ജനനം ഒരു അത്ഭുതം. ఆయన ജനനം ఒక అద్భుతం. ജീവിതം ഒരു അത്ഭുതം. ఆయన జీవితం ఒక అద్భుతం. ഒടുവിലായി അവന്റെ മരണം ഒരു അത്ഭുതം. చివరిగా ఆయన మరణము కూడా ఒక అద్భుతము. ലൂക്കോസിന്റെ സുവിശേഷം 23-ാം അധ്യായത്തിൽ, లూకా సువార్త 23వ అధ్యాయములో, മത്തായിയുടെ സുവിശേഷം 27-ാം അധ്യായം, మత్తయి సువార్త 27వ అధ్యాయములో 51 മുതലുള്ള വാക്യങ്ങൾ 51వ వచనము నుంచి വായിക്കുന്നത് ശ്രദ്ധിക്കുക. శ్రద్ధ కలిగి ఆలకించండి. മത്തായിയുടെ സുവിശേഷം 27-ാം അധ്യായം, మత్తయి సువార్త 27వ అధ్యాయము അതിന്റെ 51 മുതൽ 54 വരെയുള്ള വാക്യങ്ങൾ. 51 నుంచి 54 వచనాల వరకు ఒకసారి చూద్దాం. അവന്റെ മരണം ഒരു അത്ഭുതമായിരുന്നു. ఆయన మరణము ఒక అద్భుతమై ఉన్నది. വായിച്ചാട്ടെ. చదవండి దయచేసి ఎవరైనా. అప్పుడు దేవాలయపు తెర. മൈക്കിൽ കൂടെ വായിക്കണേ. మైక్ ఉంటే దయచేసి మైక్ లో చదవలసిందిగా మనవి చేయుచున్నాను. అప్పుడు దేవాలయపు తెర పైనుండి క్రింది వరకు రెండుగా చెనిగెను. భూమి వణికెను, బండలు బద్దలాయెను, సమాధులు తెరవబడెను. నిద్రించిన అనేక మంది పరిశుద్ధుల శరీరములు లేచెను. వారు సమాధిలో నుండి బయటకు వచ్చి ఆయన లేచిన తరువాత పరిశుద్ధ పట్టణములో ప్రవేశించి అనేకులకు అగుపడిరి. శతాధిపతియు అతనితో కూడా యేసునకు కావలి ఉన్న వారును భూకంపమునకును జరిగిన కార్యములన్నిటినీ చూచి మిక్కిలి భయపడి నిజముగా ఈయన దేవుని కుమారుడని చెప్పుకొనిరి. ലോകത്തിൽ പല വിധത്തിലുള്ള മരണങ്ങളുണ്ട്. లోకములో అనేక రకాలైనటువంటి మరణములు ఉన్నవి. അതിലേറ്റവും ക്രൂരമായ മരണമാണ് ക്രൂശിന്റെ മരണം. అందులో ఒక క్రూరమైనటువంటి ఘోరమైన మరణం ఏదైనా ఉన్నది అంటే శిలవ మరణమే ఉన్నది. ആ മരണം ഒരു വല്ലാത്ത മരണമാണ്. ఆ మరణము ఊహించలేనటువంటి మరణం అది. ബൈബിൾ പറയുകയാണ്, బైబిల్ సెలవిస్తుంది, 6-ാം മണി മുതൽ 9-ാം മണി വരെ ദേശത്ത് ഇരുട്ടുണ്ടായി. అక్కడ గమనించినట్లయితే 6వ జాము మొదలుకొని 9వ జాము వరకు చీకటి ఉన్నది అని. 3 മണിക്കൂർ ലോകത്തെ മുഴുവനും ഇരുട്ടിലാക്കിയ ഒരു മരണം ലോകത്തിൽ ഉണ്ടായിട്ടേ ഇല്ല. 3 గంటల వరకు
చీకటి ఏర్పడినటువంటి సంఘటన మరణం అలాంటిది ఎక్కడ లేనే లేదు. യേശുവിന്റെ മരണ സമയത്ത് യേശയ്യ മരണിంచిన సమయములో മന്ദിരത്തിലെ തിരശീല മേൽ തൊട്ട് അടിയോളം രണ്ടായി ചീന്തിപ്പോയി. ఆ దేవాలయపు తెర పై నుండి కిందికి రెండుగా చినిగెను. നിങ്ങളുടെ അറിവിൽ എവിടെങ്കിലും തിരശീല രണ്ടായി കീറിയ മരണം ലോകത്തിൽ ഉണ്ടായിട്ടുണ്ടോ? మీ యొక్క జ్ఞాపక శక్తిని బట్టి ఈ యొక్క లోకంలో ఎవరైనా మరణించినప్పుడు దేవాలయపు యొక్క తెర రెండుగా చేల్చబడటం ఏమన్నా జ్ఞాపకం ఉందంటారా? ഇല്ലേ, ഇല്ല. లేనే లేదు. യേശു മരിച്ചപ്പോ యేసయ్య మరణించినప్పుడు ഭൂമി കുലുങ്ങി, భూమి కంపించటం జరిగింది. പാറകൾ പിളർന്നു, బండలు బద్దలాయను, കല്ലറകൾ തുറന്നു, సమాధులు తెరవబడెను. മരിച്ച വിശുദ്ധന്മാർ ഉയർത്തെഴുന്നേറ്റു, నిద్రించిన అనేక మంది పరిశుద్ధులు లేచెను. ഭൂകമ്പം ഉണ്ടാക്കിയ, భూకంపము కలిగినటువంటి പാറകളെ ఈ പിളർത്തിയ, యొక్క బండల బ్రద్దలు చేసినటువంటి കല്ലറകളെ തുറന്ന సమాధులను తెరిచి മരണം ലോകത്തിൽ ഉണ്ടായിട്ടുണ്ടോ? ఎలాంటి మరణం ఎక్కడన్నా సంభవించిందా? ബൈബിൾ പറയുന്നു, బైబిల్ సెలవిస్తుంది അവന്റെ മരണം ഒരു അത്ഭുതമായി. ఆయన మరణం ఒక అద్భుతమై ఉన్నది. എന്നാൽ అయితే ഒരു സന്തോഷ വാർത്ത, ఒక సంతోషకరమైన వార్త, അവൻ മരിച്ചെങ്കിലും ఆయన మరణించినప్పటికీ മൂന്നാം ദിവസം మూడవ దినమందు മരണത്തെ ജയിച്ചവൻ ഉയർത്തെഴുന്നേറ്റു. మరణములో నుండి జయించి ఆయన పునరుద్ధానుడయ్యాడు. മരണശക്തി അവൻ തോൽപ്പിച്ചു. మరణ శక్తిని ఆయన ఓడించాడు. മൂന്നാമത്തെ ദിവസം രാവിലെ మూడవ దినమందు ఉదయమున പത്രോസും കൂട്ടരും ഓടി അവന്റെ കല്ലറയിലേക്ക് ചെല്ലുകയും పేతురు తన సోదరులు కలిసి ఆ యొక్క సమాధి వద్దకు వెళ్ళారు. ആ കല്ലറയുടെ അടുക്കൽ ചെന്നപ്പോൾ ఆ సమాధి వద్దకు వెళ్ళినప్పుడు കല്ലറയുടെ വാതിക്കൽ ഒരു ദൂതൻ നിൽക്കുകയാണ്. ఆ యొక్క సమాధి పైన ఒక దేవుని దూత ఉండటం చూశారు. ആ കല്ലറയുടെ വാതിക്കൽ നിന്ന ദൂതൻ ഇങ്ങനെ പറഞ്ഞു, ఆ యొక్క సమాధి వద్ద ఉండి దూత ఈ విధముగా చెప్పటం జరిగింది, അവൻ ഇവിടെ ഇല്ല, ఆయన ఎక్కడ లేడు, അവൻ ഉയർത്തെഴുന്നേറ്റിരിക്കുന്നു. ఆయన లేవనెత్తబడి ఉన్నాడు. ലോകം മുഴുവനും കല്ലറകളുള്ള സ്ഥലമാണ്. లోకమంతా కూడా సమాధులు ఉన్నటువంటి స్థలాలు. എവിടെ പോയാലും കല്ലറകളുണ്ട്. ఎక్కడికి వెళ్ళినా సమాధులు ఉంటవి. ആന്ധ്രയിലുമുണ്ട്, കേരളത്തിലുമുണ്ട്. ఆంధ్రాలో ఉన్నవి, కేరళలో ఉన్నవి. 4 മാസങ്ങൾക്ക് മുമ്പ് ഞാൻ ഇംഗ്ലണ്ടിൽ ചെന്നു. 4 నెలల క్రితం ఇంగ్లాండ్ దేశానికి వెళ్ళారు పాస్టర్ അവിടെ గారు. ചെന്നപ്പോൾ വെസ്റ്റ് ആബി എന്ന് പറയുന്ന ഒരു സ്ഥലമുണ്ട്. అక్కడికి వెళ్ళినప్పుడు വെസ്റ്റ് മിനിസ്റ്റർ ആബി എന്ന് వెస్ట్ പറയുന്നത് మినిస్టర్ ఆబి అనేటువంటి వ్యక్తి ఉన్నాడు. ആ സ്ഥലത്തിന്റെ ప్రత్యేకത, ఆ స్థలముకు ఉన్నటువంటి ప్రత్యేకత രാജാക്കന്മാരുടെ കല്ലറ, రాజుల యొక్క సమాధులు, രാജ്ഞിമാരുടെ കല്ലറ, రాణిల యొక్క సమాధులు, സയന്റിസ്റ്റുമാരുടെ കല്ലറ, శాస్త్రవేత్తల యొక్క సమాధులు, അയ്യോ ഇഷ്ടം പോലെ കല്ലറകൾ, అనేకమైన సమాధులు ఉన్నవి. നിങ്ങൾ മക്പേല എന്ന ഗുഹയിൽ ചെല്ലുമ്പോൾ మీరు మక్కేబ అనేటువంటి దగ్గరికి వెళ్ళినట్టయితే അബ്രഹാമിന്റെ കല്ലറ കാണാം. అక్కడ అబ్రహాము యొక్క సమాధి చూడగలుగుతారు. സലാലയിൽ ചെന്നാൽ సలాల అనేటువంటి ప్రదేశానికి వెళితే ഇയ്യോബിന്റെ കല്ലറ കാണാം. యోబు సమాధి చూడొచ్చు. అక్కడ മക്കയിൽ ചെന്നാൽ మక్కాకి వెళ్ళినట్లయితే നബിയുടെ കല്ലറ കാണാം. నబీ యొక్క సమాధి చూడొచ్చు. രാജ്ഘട്ടിൽ ചെന്നാൽ రాజ్ఘాట్ కి వెళ్ళినట్టయితే ఢిల్లీ ഗാന്ധിജിയുടെ കല്ലറ കാണാം. గాంధీ సమాధి చూడొచ్చు. ഈ കല്ലറകളൊക്കെ നിങ്ങൾ സന്ദർശിച്ചാൽ ఈ యొక్క సమాధులన్నిటిని మీరు సందర్శించినట్లయితే മാർബിൾ ഫലകങ്ങൾ ഉണ്ടായിരിക്കും. మార్బులు పలకలు ఉన్నవి. പല വർണ്ണ തുണികൾ അവിടെ കാണും. అనేక రకాలైన వర్ణాలతో వస్త్రములు కనబడుతూ ఉంటాయి అక్కడ. ആ മാർബിൾ ഫലകങ്ങൾ ഇളക്കി നോക്കിയാൽ ఆ యొక్క మార్బులన్నిటిని తొలగించి చూస్తే തിരു അവശേഷങ്ങൾ അവിടെ കാണാം. అక్కడ చూసినట్లయితే అన్నిటిని తొలగించి చూస్తే అక్కడ వెముకలు కనబడే విధంగా ఉంటాయి. അവരുടെ എന്തെങ്കിലും ശരീരഭാഗങ്ങളോ മുടിയൊക്കെ സൂക്ഷിച്ചു വെച്ചിരിക്കും. వాళ్ళ యొక్క దేహం యొక్క వెముకలో లేదా జుట్టో ఎక్కడో భద్రపరిచి ఉండటం జరుగుతుంది. എന്നാൽ ലോകത്തിലൊരു കല്ലറ, కానీ లోకములో ఒక సమాధి. ഇവിടുന്ന് നിങ്ങൾ ഹൈദരാബാദിൽ ചെന്നിട്ട് ఇక్కడ నుంచి మీరు హైదరాబాద్ కు వెళ్ళి ഒരു ഫ്ലൈറ്റ് എടുത്ത് ఒక విమానం పట్టుకొని ഇസ്രായേലിൽ ചെന്ന് ఇశ్రాయేలుకి వెళ్ళి ടെൽ അവീവ് എന്ന് പറയുന്ന സ്ഥലത്ത് ചെന്നിട്ട് టెల్ అబీబ్ అనేటువంటి ఒక స్థలములోనికి వెళ్ళి യേശുവിന്റെ കല്ലറയിലേക്ക് പോകാൻ ഒരു ടാക്സി വിളിച്ച് యేసయ్య సమాధి వద్దకు వెళ్ళడానికి ఒక టాక్సీ ఆటోని పట్టుకొని കല്ലറയിലേക്ക് ഓടി ചെല്ലുമ്പോൾ ఆ సమాధి వద్దకు పరిగెత్తుకుంటూ వెళ్ళినప్పుడు അവിടെ ഇങ്ങനെ എഴുതി വെച്ചിരിക്കുന്നു, అక్కడ ఈ విధముగా రాయబడి ఉన్నది, he is not here. ఆయన ఎక్కడ లేడు, അവൻ ഇവിടെ ഇല്ല, ఆయన ఎక్కడ లేడు, അവൻ ഉയർത്തെഴുന്നേറ്റിരിക്കുന്നു. ఆయన మరణముల నుండి లేచాడు. ഗമ്മലൂരു ദേശമേ, గుమ్మలూరు ప్రదేశమా, ലോകത്തെ സകല കല്ലറകളും లోకములో సకల సమాధులున్నవి അടഞ്ഞു കിടക്കുമ്പോൾ మూసి వేయబడి ఉన్నప్పటికీ
ఉన్నప్పటికీ ഒരേ ഒരു കല്ലറ, ఒకే ఒక సమాధి അത് തുറന്നു കിടക്കുകയാണ്. అది తెరవబడి ఉండి ആ ఉన్నది. കല്ലറ യേശുവിന്റെ ఆ കല്ലറയാണ്. యొక్క సమాధి యేసయ్యది మాత్రమే. നിങ്ങൾ യെരൂശലേമിൽ ചെന്നാൽ మీరు యెరూషలేముకి వెళితే ബേത്ലഹേം അവിടെയുണ്ട്. బెత్లెహేమ్ అక్కడ ఉన్నది. യെരൂശലേമിൽ ചെന്നാൽ యెరూషలేముకి వెళితే ഗലീല അവിടെയുണ്ട്. గలిలయ అక్కడ ఉన్నది. യെരൂശലേമിൽ ചെന്നാൽ యెరూషలేముకి వెళితే ഗെത്സമനെ അവിടെയുണ്ട്. గెత్సెమనే అక్కడ ఉన్నది. നിങ്ങൾ യെരൂശലേമിൽ ചെന്നാൽ మీరు యెరూషలేముకి వెళితే ഗബദ അവിടെയുണ്ട്. గెబాదయ అనే స్థలం అక్కడ ఉన్నది. എന്നാൽ നിങ്ങൾ യെരൂശലേമിൽ ചെന്നാൽ మీరు యెరూషలేముకి వెళితే യേശുവിന്റെ കല്ലറയിൽ ചെന്നാൽ యేసయ్య సమాధి వద్దకు వెళితే അവൻ അവിടെ ഇല്ല. ఆయన అక్కడ లేడు. അവൻ അവിടെ ഇല്ല. ఆయన అక్కడ లేడు. അവൻ ഉയർത്തെഴുന്നേറ്റിരിക്കുന്നു. ఆయన మరణంలో నుండి లేచి ఉన్నాడు. ലക്ഷക്കണക്കിന് രൂപ മുടക്കി നിങ്ങൾ അവിടെ ചെന്നിട്ട് കാണാൻ പറ്റിയില്ലെങ്കിൽ, మీరు లక్షల హెచ్చించి అక్కడికి వెళ్తే ఆయన చూడలేక ఒకవేళ అక్కడ ఆయన కనబడకపోతే നിങ്ങൾക്ക് എന്ത് നിരാശയായിരിക്കും. నీకు ఎంత నిరాశ అయితే చెప్పు. ₹1,00,000 ఇన్ని లక్షలు ఖర్చు చేసుకుని అక్కడికి వెళ్ళి ఆయన చూద్దామంటే ఆయన అక్కడ లేకపోతే ഒരു സന്തോഷ വാർത്ത, ఒక సంతోషకరమైన వార్త. അവൻ അവിടെ ఇల్లന്നേ ഉള്ളൂ. ఆయన అక్కడ లేడనే ఉన్నది, എന്നാൽ ഇവിടെ ഉണ്ട്. కానీ ఆయన ఎక్కడున్నాడు? ഒന്നുകൂടെ പറ. ఆయన అక్కడ లేడు కానీ ఆయన ఎక్కడున్నాడు? നിങ്ങൾ കൈയടിക്കാൻ റെഡിയാണെങ്കിൽ പറയാം. మీరు చప్పట్లు కొట్టడానికి సిద్ధంగా ఉంటే నేను ఒక మాట చెప్తాను. 1000 ദൂതന്മാരുടെ അകമ്പടിയോ, వేవేల దేవదూతల సమూహముతో ഇന്ന് కలిసి രാത്രിയിൽ അവൻ ഈ ഗ്രൗണ്ടിനകത്ത് ఈ നടക്കുക. రాత్రి ఆయన ఈ గ్రౌండ్ లో నడుస్తున్నాడు. അവൻ ഇവിടെ ഉയർത്തെഴുന്നേറ്റവനായി നടകൊള്ളുകയാണ്. ఆయన పునరుద్ధానుడై ఆయన ఇక్కడ నడుస్తున్నాడు. വിശ്വസിക്കുന്നവരുടെ മേൽ ഇന്ന് രാത്രിയിൽ അത്ഭുതമായി నమ్మినటువంటి వారి పైన ఈ రోజు అద్భుతకరంగా അവിടുത്തെ സാന്നിധ്യം ഇറങ്ങുന്നു. ఆయన యొక్క సన్నిధి దిగి రాబోతున్నది. ലോകം മുഴുവനും ചോദിക്കുന്നു, లోకమంతా కూడా అంటూ ఉన్నది, Who is this Jesus? లోకమంతా అడుగుతూ ఉన్నది ఈ యేసు ఎవరు అని. ഗൊമ്മല്ലൂരിൽ നിന്ന് ഞങ്ങൾ വിളിച്ചു പറയുന്നു, గొమ్మలూరులో కేకలేసి మేము చెబుతున్నాము, His birth was a mystery. ఆయన యొక్క జననం ఒక మిస్టరీ అయి ఉన్నది. His life was a history. ఆయన జీవితం ఒక చరిత్ర అయి ఉన్నది. His death was a victory. ఆయన యొక్క మరణం ఒక విజయమై But ఉన్నది. his resurrection was a glory. ఆయన యొక్క పునరుద్ధరణ అనేటువంటిది ఒక మహిమై ఉన్నది. His name is J-E-S-U-S, Jesus. ఆయన పేరే యేసు. ഈ രാത്രിയിൽ അവൻ ഇവിടെ വന്നിട്ടുണ്ട്. ఈ రాత్రి ఆయన ఎక్కడికి వచ్చి ఉన్నాడు? തകർന്ന നിന്റെ കുടുംബത്തെ പണി, నశించిపోయే నీ కుటుంబాన్ని కట్టుట కొరకు, നിന്റെ തലമുറയ്ക്ക് വേണ്ടി അത്ഭുతం ചെയ്യാൻ నీ పిల్లల కొరకు అద్భుతం చేయుట కొరకు അവൻ ഇവിടെ വന്നിട്ടുണ്ട്. ఆయన ఎక్కడికి వచ్చి ఉన్నాడు. പല കാര്യങ്ങൾ ഇന്ന് രാത്രി പറയണമെന്നുണ്ടെങ്കിൽ అనేక విషయాలు చెప్పాలని ఈ రాత్రి నాకున్నప్పటికీ രാത്രിയിൽ നമ്മൾ ഒരുമിച്ച് കൂടും. రేపందరం మనం కలుసుకుంటాం. ఇక్కడ വലിയ കാര്യങ്ങളെ കർത്താവ് ചെയ്യാൻ గొప్ప కార్యాలు ప్రభు ഒരു చేయబోతున్నాడు. നിമിഷം നമ്മുടെ കണ്ണുകളെ അടയ്ക്കാം. అందరూ కూడా ఒక నిమిషం కళ్ళు ഒരു మూసుకుందాం. അസാധാരണമായ സൗഖ്യത്തിന്റെ സാന്നിധ്യം ഇന്ന് രാത്രി ഇതിനകത്ത് വ്യാപരിക്കും. ఒక అసాధారణమైన స్వస్థత ఇక్కడ జరగబోతున్నది. അവൻ രോഗികളെ ഇന്ന് രാത്രിയിലും സൗഖ്യമാക്കും. ఆయన ఈ రాత్రి రోగులను స్వస్థపరచబోతున్నాడు. ഗൊമ്മല്ലൂർ ദേശമേ, get ready for the healing. ఓ గుమ్మలూరు ప్రదేశమా స్వస్థత కొరకు సిద్ధముగా ఉండుడి. Because he is here. ఆయన ఇక్కడ ఉన్నాడు. കൈകളെ ഉയർത്തി യേശുവേ എന്ന് വിളിച്ചാൽ, అందరూ స్వరములెత్తి యేసయ్యా అని పిలవండి. യേശുവേ എന്ന് വിളിച്ചാൽ, యేసయ్యా అని పిలవండి. മുമ്പ് തൊട്ട് പുറകെ വരെ ഇരിക്കുന്നവർ, ఈ ముందు నుంచి వెనక వరకు కూర్చున్నటువంటి వారు യേശുവേ എന്ന് വിളിച്ചാൽ, యేసయ్యా అని పిలవండి. അവന്റെ അത്ഭുതകരം ഇന്ന് രാത്രി സൗഖ്യമാക്കുന്ന കരം, ఆయన అద్భుతకరమైన హస్తం ఈ రాత్రి స్వస్థపరిచే హస్తము, അത്ഭുതകരമാക്കുന്ന ദൈവത്തിന്റെ സാന്നിധ്യം అద్భుతకరమైనటువంటి ఆ దేవుని సన్నిధి ഈ രാത്രി വ്യാപരിക്കുക. ఈ రోజు రాత్రి ఇక్కడ సంచరిస్తుంది. ചൈതന്യ పాస్టర్ చైతన్య ആ സിസ്റ്ററിനെ യേശു തൊടുന്നത് കണ്ടു. ఆ యొక్క సహోదరుని యేసు తాకటం నేను చూస్తున్నాను. അങ്ങോട്ട് ചെല്ലുക. అక్కడికి వెళ్ళు. ഞാൻ പറയുന്നത് പോലെ ചെയ്യുക. నేను చెప్పిన విధంగా నువ్వు చెయ్యి. അവിടെ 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 wait, అక్కడుండు అక్కడుండు అక్కడుండు. ఆ సహోదరి yellow saree. ఎల్లో సారీ No, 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 front. ముందున్నామా എഴുന്നേൽപ്പി. అమ్మ ఆమెను లేపు. రాబోసే కార్యాలవ, can you stand? మీరందరూ లేచి ఆ పాట పాడతారు ఆరాధన. ഞാൻ കാണുന്നു, నేను చూస్తున్నాను അവരെ യേശു തൊടുകയാണ്. ఆరుని యేసు తాకుచున్నాడు. അവരുടെ ബ്ലഡിലേക്ക് ദൈവശക്തി ഇറങ്ങും. ఆమె రక్తంలోనికి యేసయ్య శక్తి దిగొస్తుంది. അവരുടെ ബ്ലഡിനകത്തേക്ക് ദൈവശക്തി ഇറങ്ങും. రక్తములోనికి దేవుని శక్తి దిగొస్తుంది. അവരുടെ കഴുത്തിന്റെ ഭാഗത്ത് ఆమె గొంతు భాగములో എന്തോ ഒരു സൗഖ്യം ഇപ്പോൾ നടക്കുന്നു. ఏదో ఒక స్వస్థత ఇప్పుడు జరుగుచున్నది. അവരോട് ചോദിച്ചാട്ടെ, കഴുത്തിന് എന്തെങ്കിലും, തൊണ്ടയ്ക്ക് എന്തെങ്കിലും പ്രശ്നമുണ്ടോ? ఆమెను అడగండి, గొంతుకి ఏమైనా సమస్యతో బాధపడుతుందా? യേശു ഇപ്പോൾ അവരെ തൊടുകയാണ്. యేసయ్య ఇప్పుడే ఆమెను తాకుచున్నాడు. പ്രശ്നമുണ്ട്. సమస్య ఉన్నదా? ആന്റി വിശ്വസിക്കുന്നുണ്ടോ? అమ్మా నమ్ముతున్నావా నీవు? ఎస్ విశ్వసిస్తున్నాను. നമ്മൾ പരിചയക്കാര് വല്ലതും ആണോ? మన ఇద్దరే ఉన్న పరిచయం ఉన్న వ్యక్తులం. అమ్మా
నేను ఏమన్నా పరిచయం ఉన్న వ్యక్తినా అని అడుగుతున్నారు. అయ్యగారు తెలుసా అని అడుగుతున్నారు. എന്നോട് സംസാരിച്ചിട്ടുണ്ടോ? నాతో ఏమైనా మాట్లాడిన అమ్మా ఇంతకు ముందు? ఇల్ల. എനിക്ക് ഇങ്ങനെ പ്രശ്നമുണ്ടെന്ന് പറഞ്ഞിട്ടുണ്ടോ? ఇలాంటి సమస్య నాకుందని ఏమైనా చెప్పి ఉన్నావా? ഇല്ല. ആരാണിത് പറഞ്ഞിട്ടുണ്ടെന്നോ? ഇല്ലെന്നോ? ഇല്ല ഇല്ല പറഞ്ഞിട്ടില്ല. ഇല്ല ഇല്ല. ആരാണിത് വെളിപ്പെടുത്തുന്നത്? ఇది ఎవరు బయలుపరిచారు? యేసయ్య. యేసయ్య. బిగ్గరగా చప్పట్ల కొడుతూ ചൈതന്യ പാസ്റ്റർ ചൈതന്യ ആന്റിയോട് കണ്ണടയ്ക്കാൻ പറയും. పాస్టర్ చైతన్య ఆమె ఆంటీ గారిని కళ్ళు మూసుకోమని చెప్పండి. വെളിയിലോട്ട് ഇറങ്ങി നിൽക്കാൻ പറയും. బయటికి వచ్చి నిలబడమని అన్నాడు సైడ్. അവരുടെ കണ്ണുകൾ അടച്ചു പ്രാർത്ഥിച്ചോളാം. కళ్ళు మూసుకొని ప్రార్థన చేయమని. തലയിലോട്ട് കൈവച്ചു. തലയിലോട്ട് കൈവച്ചു. తల మీద చేయి పెట్టమని పాస్టర్ చైతన్య గారు. ആരെങ്കിലും ഒരു സഹോദരി അവരുടെ പുറകിൽ ഒന്ന് നിൽക്കാം. వాలంటీర్లు ఎవరైనా ఉంటే ఒక సహోదరిలో వెనకాల నిలబడతారా? ఒక సహోదరి, ఒక సిస్టర్. అద్భుత సౌఖ్యంగా ఉండాలి. అద్భుతకరమైన స్వస్థతలు కలుగును గాక. అమ్మా మీలో ఎవరైనా వెళ్ళి వెనకాల కొంచెం నిలబడండి. ആ കുഞ്ഞിനെ എടുത്തോണ്ടിരിക്കുന്ന സിസ്റ്റർ, ఆ యొక్క శిశువుని పట్టుకున్నటువంటి ఆ సహోదరి എഴുന്നേറ്റ് നിൽക്കും. లేచి నిలబడమ్మా. యేసు నిన్ను തൊടുകയാണ്. యేసయ్యను తాకుచున్నాడు. Wait. అక్కడుండి. Pastor, can I continue or stop? పాస్టర్ గారు ముందు కొనసాగమంటారా ఆపమంటారా? Can I continue or stop? నన్ను ముందు కొనసాగమంటారా ఆపమంటారా? ఇక్కడ Can I continue or? నన్ను ముందుకు కొనసాగమంటారా? ఇక్కడ ఆగమంటారా? ఆప్ చేయమంటారా? నేను ఇంకా ముందుకు వెళ్ళమంటారా? చెప్పమంటారా? ఆగమంటారా? ആ തലയിലോട്ട് കൈവച്ച് తల మీద చేయి పెట్టి ఇప్పుడే തൈറോയിഡിനെ യേശു തൊടുന്നു. ఆ థైరాయిడ్ యేసు తాకుచున్నాడు. ബ്ലഡിലേക്ക് ദൈവശക്തി ഇറങ്ങുന്നു. రక్తంలోనికి యేసయ్య శక్తి దిగొస్తుంది. ഫ്രീ ആകുന്നു. విడుదల కలుగునుగా. സൗഖ്യമാകുന്നു. స్వస్థత కలుగునుగా. ഫ്రీ. విడుదల కలుగునుగా. ఫ్రీ ఇన్ జీసస్ నేమ్. యేసు నామములో విడుదల కలుగునుగా. యేసు തൊടുന്നത് యేసయ్య తాకటం చూస్తున్నాడు. రాబాకటాతియాల బరబాబా శికారాబాబా. హల్లెలూయా. హల్లెలూయా. అందరూ స్వరములెత్తి ఏక మనసు ఏకాత్మ కలిగి హల్లెలూయా. హల్లెలూయా. ആന്റി യേശു തൊടുകയാണ്. ఆ ఆంటీని యేసయ్య తాకుచున్నాడు. മേലൊരു അത്ഭുത സൗഖ്യം ഇപ്പോൾ സംഭവിക്കും. అద్భుతకరమైన స్వస్థత ఇప్పుడే జరుగుచున్నది. ആ രോഗാത്മ വഴിഞ്ഞു മാറട്ടെ. ఆ రోగాత్మ తొలగిపోవును గాక. Thank you Jesus. వందనాలు యేసు. കരങ്ങൾ അടിച്ച് യേശുവിന് നന്ദി പറഞ്ഞാൽ చప్పట్లు కొడుతూ యేసయ్యకే కృతజ్ఞతాస్తుతులు చెల్లించుదాం. സിസ്റ്റർ നിങ്ങളുടെയും കഴുത്തിൽ യേശു തൊടുന്ന കാണും. నీ యొక్క గొంతును కూడా యేసయ్య తాకటం నేను చూస్తున్నానమ్మా. എനിക്കറിയില്ല തൈറോയിഡോ അങ്ങനത്തെ എന്തെങ്കിലും പ്രശ്നമുണ്ടെന്ന് എനിക്കറിയില്ല. నాకు తెలియదు థైరాయిడ్ అలాంటి సమస్య ఏదో ఉన్నదో కానీ പക്ഷേ ഇന്ന് രാത്രി യേശു നിങ്ങളെ തൊടുകയാണ്. కానీ రాత్రి యేసయ్య నిన్ను తాకుచున్నాడు. ഒരു സൗഖ്യത്തിന് റെഡിയാണോ? నువ్వు స్వస్థత పొందుకోవడానికి సిద్ధంగా ఉన్నావా? ആ കുഞ്ഞിനെ ആരെങ്കിലും ഒന്ന് മേടിക്കാമോ? ఆ పాపను ఎవరన్నా తీసుకుంటారా? പാസ്റ്റർ, ഇതിനകത്ത് ഭയങ്കര സൗഖ്യങ്ങൾ നടക്കും. పాస్టర్ గారు ఇక్కడ గొప్ప స్వస్థతలు జరగబోతున్నది. ഈ രാത്രി മുഴുവനും നിന്ന് നിങ്ങൾക്ക് വേണ്ടി പ്രാർത്ഥിക്കാൻ എനിക്ക് ആഗ്രഹം. ఈ రోజు రాత్రి అందరి కొరకు ప్రార్థన చేయాలని నాకు ఆశ ఉన్నది. അത്ഭുത സൗഖ്യങ്ങൾ ഇതിനകത്തുണ്ടാകും. అద్భుతకరమైన స్వస్థతలు ఇక్కడ జరగబోతున్నాయి. പാസ്റ്റർ ചൈതന്യ ഞാൻ കാണുന്നു. పాస్టర్ చైతన్య నేను చూస్తున్నాను. അവളുടെ കഴുത്തിന് ചുറ്റും അവൾക്ക് പെയിൻ ഉണ്ട്. ఈమె మెడ చుట్టూ ఈ గొంతు చుట్టూ కూడా ఆమెకి నొప్పితో బాధపడుతుంది. ഇപ്പോൾ యేసు അവളെ തൊടുകയാണ്. యేసు ఇప్పుడే ఆమెను తాకుచున్నాడు. നിന്റെ വലത്തെ കൈ അവളുടെ തലയിലോട്ട് വെക്കുക. ఆ తల మీద చేయి పెట్టు. ഇപ്പോൾ അത്ഭുത സൗഖ്യം ഉണ്ടാകും. ఇప్పుడే అద్భుతకరమైన స్వస్థత కలుగునుగా. యేసు തൊടുന്നു. యేసు తాకుచున్నాడు. యేసు തൊടുന്നു. యేసయ్య తాకుచున్నాడు. ഫ്രീ. విడుదల కలుగును. యేసు തൊടുന്നു. యేసయ్య తాకుచున్నాడు. యేసు തൊടുകയാണ്. അവളെ തൊടുകയാണ്. యేసయ్య ఆమెను తాకుచున్నాడు. ഭയങ്കര സൗഖ്യം നടക്കും. గొప్ప స్వస్థత జరుగుచున్నది. ഫ്రీ. విడుదల కలుగునుగా. విడుదల కలుగునుగా. విడుదల కలుగునుగా. ഇവിടെ കഴുത്തിന് എന്തെങ്കിലും പ്രശ്നം ഉണ്ടായിരുന്നോ ചോദിക്കാമോ? గొంతుకి ఏమైనా సమస్య ఉందా అని అడగ ఒకసారి. ഇപ്പൊ എങ്ങനെ ഉണ്ടെന്ന് ചോദിക്കാം. ఇప్పుడు ఎలాగుందమ్మా? ఇప్పుడు ఎలాగుంది ప్రార్థన చేసిన తర్వాత?
వినపడటం లేదు. She is suffering with thyroid. థైరాయిడ్. ഇതുവല്ല എന്നോട് പറഞ്ഞിട്ടുള്ളതാണോ? ఈ విషయం నాకేమన్నా చెప్పావమ్మా? లేదండి. ఇల్ల. പാസ്റ്റർ ഞാൻ താഴോട്ട് പോയി പ്രാർത്ഥിച്ചോട്ടെ? పాస్టర్ గారు కిందికి వెళ్ళి ప్రార్థన చేయమంటారా? ഞാൻ 10 മിനിറ്റിനുള്ളിൽ 5-10 మినిట్ల അവസാനിപ്പിക്കും. నేను 5-10 నిమిషాల్లో ముగించేస్తాను. ഇച്ചിരി വെള്ളം എടുക്കാമോ? ഇച്ചിരി വെള്ളം എടുക്കാമോ? ഇച്ചിരി വെള്ളം എടുക്കാമോ? కొన్ని వాటర్ తీసుకోండి. కొన్ని వాటర్, ఒక బాటిల్ వాటర్ ముందుకు రామ్మా. നിങ്ങൾക്ക് ബാക്ക് പെയിൻ ഉണ്ടോ? అమ్మా నీకు నడుము నొప్పి ఉన్నదా? ബാക്ക് పెయిൻ ഉണ്ടോ? నడుము నొప్పి ఉందా నీకు? എഴുന്നേക്ക്, లేచి నిలబడు. യേശുവിന്റെ നാമത്തിൽ, యేసు నామములో ഈ കഴുത്തിന് വേദന, ఈ మెడకి ఇది భాగం అంతా నొప్పిగా ఉందమ్మా. ഇപ്പൊ എങ്ങനെ? ఇప్పుడు ఎలాగుందో ప్రార్థన చేసిన తర్వాత? మైక్ కూడా పరసారు. ఇప్పుడు దాకా నొప్పితో బాధపడినంట దేవుడు ఈ యొక్క సహోదరిని స్వస్థపరచడం జరిగింది. ഞാൻ പറഞ്ഞില്ലേ ഞാൻ പ്രസംഗിക്കുന്ന യേശു. నేను చెప్పే కదా నేను ప్రసంగించుచున్నటువంటి యేసు പ്രസംഗിച്ചു തീരുന്നതിനകത്ത് ഈ ഗ്രൗണ്ടിൽ ഇറങ്ങുമെന്ന്. ప్రసంగించి ముగించే కంటే ముందే ఈ గ్రౌండ్ లోనికి దిగి వస్తాడని. యేసు ఈ మകളെ സൗഖ്യമാക്കി. నా యేసయ్య ఈ కుమార్తెను స్వస్థపరిచాడు. ഇതിനകത്ത് ബെയൂല అనేటువంటి బియూలా അങ്ങനത്തെ പേരുമായി കണക്ട് ചെയ്ത് ആരെങ്കിലും ഉണ്ടോ? అలా పేరుకు సంబంధించిన వ్యక్తులు ఎవరైనా ఉన్నారా? బియూలా. ఓ హల్లెలూయా. ഈ വെള്ളത്തിൽ ദൈവശക്തി, ఈ నీటిలోనికి దేవుని శక్తి దిగి వస్తుంది. కళ్ళు మూసుకోమ్మా. చేతులు పైకి. బియూలాണോ വരുന്നത്? బియూలా వచ్చేది బియూలాయేనా? നിങ്ങൾ ഇരിക്കാൻ റെഡിയാണോ? మీరు కూర్చోడానికి సిద్ధంగా ఉన్నారా? మీరు ఇక్కడ కూర్చోడానికి సిద్ధంగా ఉన్నారా? 4 പേരെ കൈ ഉയർത്തി. ఒక నలుగురే మేము కూర్చుంటాం అయ్యా ఇక్కడ అన్నారు. ഒരു കാര്യം ചെയ്യുന്ന, നാളെ നേരത്തെ വരണം. ఒక పని చేయండి, రేపు పెందలకాడే రండి. സിസ്റ്റർ, യേശു നിങ്ങളെ തൊടുകയാണ്. సహోదరి యేసయ్య నిన్ను తాకుచున్నాడమ్మా. നിന്റെ തൈറോയിഡിനെ യേശു ഇപ്പോൾ തൊടുന്നു. నీ థైరాయిడ్ ఇప్పుడే యేసయ్య తాకుచున్నాడు. ഈ വെള്ളത്തിലേക്ക് ദൈവശക്തി അടിക്കുന്നു. ఈ నీటిలోనికి దేవుని శక్తి దిగి వస్తుంది. ആ രോഗാത്മാവ്, ఆ రోగాత్మ ఇప్పుడే యేసుവിൻ നാമത്തിൽ, యేసు నామములో ഈ ശരീരം വിട്ടുമാറും. ఈ దేహం విడిచి వెళ్ళిపోనుగా. ഫ്രീ, విడుదల కలుగునుగా. ഫ്రీ, విడుదల కలుగునుగా. యేసు തൊടുന്നു. యేసయ్య తాగుచున్నాడు. സൗഖ്യമാകുന്നു. స్వస్థత కలుగును. ഈ വെള്ളം കുടിക്കുമ്പോൾ, ఈ నీరు తాగుతున్నప్పుడు അത്ഭുത സൗഖ്യമുണ്ടാകും. అద్భుతకరమైన స్వస్థతలు కలుగునుగా. ഈ കുടിച്ചു పట్టుకమ్మా, తాగు. തൈറോയിഡിന്റെ പ്രശ്നമുള്ളവർ, థైరాయిడ్ సమస్యతో బాధపడేటువంటి వారు കൈ ഒന്ന് ഉയർത്തിപ്പിടിക്കാം. చేయి పైకెత్తుతారా? థైరాయిడ్ తో బాధపడుతున్న వాళ్ళు చేయి పైకెత్తుతారా? థైరాయిడ్ ఓన్లీ థైరాయిడ్, ఓన్లీ థైరాయిడ్ తో మాత్రం బాధపడే వాళ్ళు చేయి పైకెత్తుతారా? థైరాయిడ్. ആ കൈ ഉയർത്തി ഓടി വരാമെങ്കിൽ ഞാൻ നിങ്ങൾക്ക് വേണ്ടി ఆ చెయ్యి ఎత్తినటువంటి వాళ్ళు పరిగెత్తుకుంటూ స్టేజి దగ్గరకు వస్తే మీ కొరకు ప్రార్థన చేస్తాం. ഇപ്പം പ്രാർത്ഥിക്കുന്നത് തൈറോയിഡിന് വേണ്ടിയാണ്. ఇప్పుడు ప్రార్థన చేసేది థైరాయిడ్ తో బాధపడుతున్న వాళ్ళ కొరకు మాత్రమే. ഇല്ലാത്തവര് വന്ന് തൈറോയിഡ് മേടിച്ചോണ്ട് പോവല്ല. లేనటువంటి వాళ్ళు వచ్చి థైరాయిడ్ ఇంటించుకొని పోవద్దు. തൈറോയിഡ് ഉള്ളവര് മാത്രം വരിക. థైరాయిడ్ ఉన్నటువంటి వాళ్ళు మాత్రమే రండి. സിസ്റ്റർ, ഇത് പോയി ചെക്ക് ചെയ്യണം. అమ్మా సహోదరుని వెళ్ళి పరీక్ష చేయించుకో. നീ అద్భుതകരമായി സൗഖ്യമായിരിക്കുന്ന കാണും. నువ్వు అద్భుతకరంగా స్వస్థత పొందుకొని ఉంటాను చూశాను. നിന്റെ പേരാണോ ബെയൂല? నీ పేరేనా బ్యూలా? బ్యూలా, ముందుకు రామ్మా. നിന്റെ വീട്ടിൽ നിന്ന്, నీ ఇంటిలో నుండి ഇന്ന് രാത്രി, ఈ రోజు రాత్రి ഒരു പാമ്പിന്റെ ശക്തി അഴിഞ്ഞു മാറുന്നത് ഞാൻ കാണും. ఒక సర్ప శక్తి తొలగిపోవటం చూస్తున్నాను. നന്മകളെ വിഴുങ്ങുന്ന, దీవించబడవు అని ഐശ്വര്യങ്ങളെ തകർക്കുന്ന ఈ యొక్క ఐశ్వర్యం అంతటిని కూడా నాశనం చేయటం ഒരു ശക്തി ഇപ്പോൾ യേശു അഴിക്കുക. ఒక శక్తి ఇప్పుడే ഇപ്പോൾ നീ ఫ్రీ ആകും. ఇప్పుడే నీ విడుదల పొందుకుంటున్నావు. థైరాయిడ్ ఉన్నటువంటి వాళ్ళు థైరాయిడ్ సమస్యతో ఉన్న విడుదల కలుగును గాక. విడుదల కలుగును గాక. విడుదల కలుగును గాక. విడుదల కలుగును గాక. స్వస్థత కలుగును గాక. നിന്റെ വീട് സ്വസ്ഥമാകുക.
నీకు స్వస్థత కలుగుచు. ഒരു അത്ഭുതത്തെ കർത്താവ് ఒక ചെയ്യും. అద్భుతాన్ని ప్రభు చేయబోతుంది. അത്ഭുത വിടുതലിനെ കർത്താവ് കൽപ്പിക്കും. అద్భుతకరమైన విడుదల కలుగునుగా. തിരിഞ്ഞു നിൽക്കുക. ఇటు తిరిగి నిలబడండి అమ్మా. ఇటు తిరిగి ఉండండి అందరూ. ఇలా స్టేజ్ వైపు ఉండండి. స్టేజ్ వైపుకి తిరిగి ఉండండి. స్టేజ్ వైపు తిరిగి. అలా వరుసగా లైన్లో ఉండండి. అలా ఉండండి. ഞാൻ ഇവർക്ക് വേണ്ടി പ്രാർത്ഥിക്കുമ്പോൾ నేను వీరి కొరకు ప్రార్థన చేస్తున్నప్పుడు ഇതിനകത്തിരിക്കുന്ന പലരുടെ മേലും സൗഖ്യങ്ങൾ നടക്കും. ఇక్కడ కూర్చున్న కొందరిలో స్వస్థత జరగబోతుంది కూడా. വിശ്വസിക്കുന്നവരുണ്ടോ ഇതിനകത്ത്? నమ్మేటువంటి వారు ఉన్నారా ఇక్కడ? യേശുവിന്റെ അത്ഭുത സൗഖ്യങ്ങളുണ്ട്. యేసయ్య అద్భుతకరమైన స్వస్థతలు ఇక్కడ జరగబోతున్నవి. രോഗബന്ധനങ്ങളെ കർത്താവ് അഴിക്കും. రోగ బంధకంలో ప్రభు తొలగించుచున్నాడు. ഈ കുടുംബങ്ങൾ ഫ്രീ ആകട്ടെ. ఈ కుటుంబాలు విడిపించబడును గాక. എനിക്കൊരു പാട്ടിന്റെ വരികൾ ഇവരൊന്ന് പാടണം. ఒక పాట, ఒక కోరస్ పాడాలి. ഒന്ന് പാടി കർത്താവിനെ സ്തുതിക്കാൻ പറ്റുമോ? పాడి దేవుణ్ణి స్తుతించగలుగుతారా? ആ സമയത്ത് ഞാൻ ഇവർക്ക് വേണ്ടി പ്രാർത്ഥിക്കാം. ఆ టైంలో నేను వేల కొరకు ప్రార్థన చేస్తాను. దయచేసి ఒక పల్లవి, ఒక చరణం పాడవలసిగా మనం చేయుచున్నాం. യേശു തൊടുന്നു. యేసయ్య తాగుచున్నాడు. ബ്ലഡിനകത്തേക്ക് ഇപ്പോൾ ദൈവശക്തി ഇറങ്ങി రక్తములోనికి యేసయ్య శక్తి వస్తుంది. ഫ്രീ ആകും. విడుదల కలుగునుగా. హల్లెలూయా. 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 യേശു തൊടുന്നു. యేసు తాగుచున్నాడు. ഇതൊരു അത്ഭുത സൗഖ്യമായി. అద్భుతకరమైన స్వస్థత. യേശുവിന്റെ ശക്തി యేసయ్య శక్తి సంచలనం. స్వస్థత కలుగునుగా. യേശു തൊടുന്നു. స్వస్థత కలుగును. എല്ലാവർക്കും ദൈവത്തിന്റെ എഴുന്നേൽപ്പ്. అందరూ కూడా దేవుని సన్నిధిలో లేచి నిలబడదాం ఒకసారి. യേശുവിന്റെ കരം തൊടുന്നു. యేసయ్య హస్తం నుండి తాగుచున్నది. എല്ലാ കരങ്ങളും ഉയർത്തിപ്പിടിച്ച് అందరూ రెండు చేతులు పైకి చాచి പരിശുദ്ധാത്മാവിന്റെ ശക്തി ഇന്ന് രാത്രി വ്യാപരിക്കും. పరిశుద్ధాత్మ శక్తి రాత్రి ఇక్కడ సంచరించుతుంది. ഒരു വലിയ അഭിഷേകം ജനമേൽ വ്യാപരിക്കും. ఒక గొప్ప అభిషేకం దిగి వస్తున్నది. ഒരു അത്ഭുതത്തെ യേശു ഇപ്പോൾ ചെയ്യും. ఒక అద్భుతాన్ని యేసయ్య చేయబోతున్నాడు. ഈ ഗ്രൗണ്ടിന്റെ ഒരറ്റം മുതൽ ఈ గ్రౌండ్ లో ఈ చివరి మొదలుకొని ఆ చివరి వరకు ഒരറ്റം മുതൽ മറ്റേ അറ്റം വരെ ദൈവശക്തി വ്യാപരിക്കും. എല്ലാവരും ഞാനിപ്പോൾ പ്രാർത്ഥിക്കാൻ പോകുന്നു. నేను ఇప్పుడు ప్రార్థన చేయబోతున్నాను. നാളെ ഞാൻ അധികം സമയമെടുത്ത് నేను ఎక్కువ సమయం తీసుకొని രോഗങ്ങൾ ഉള്ളവർക്ക് വേണ്ടി പ്രാർത്ഥിക്കാൻ, రేపు రోగుల కొరకు ప్రార్థన చేస్తాను. ദൈവശബ്ദം പറയാനുമായി ഞാൻ ടൈം എടുക്കും. నేను దేవుని స్వరము చెప్పుట కొరకు మాత్రమే సమయం తీసుకుంటాను. Are you ready? మీరు సిద్ధంగా ఉన్నారా? നാളെ വലിയ കാര്യങ്ങളെ കർത്താവ് ചെയ്യും. రేపు దేవుడు గొప్ప కార్యాలు చేయబోతున్నాడు. അത്ഭുതങ്ങൾ യേശു ചെയ്യാൻ, అద్భుతాలను యేసయ్య చేయబోతున్నాడు. കർത്താവിന്റെ മഹത്വം ഇറങ്ങാൻ പോകുന്നു. ప్రభు యొక్క మహిమ దిగిరాబోతున్నది. ഞാൻ നിങ്ങൾക്ക് വേണ്ടി ഒന്ന് പ്രാർത്ഥിക്കാൻ പോകുന്നു.
నేను మీ కొరకు ఒకసారి ప్రార్థన చేయబోతున్నాను. പ്രാർത്ഥിക്കുന്ന സമയത്ത് ఈ ప్రార్థన చేసే సమయములో ഒരു അസാധാരണമായ ദൈവശക്തി ఒక అసాధారణమైన దేవుని శక్తి ചില ശരീരങ്ങളുടെ മേൽ വെളിപ്പെടും. కొన్ని దేహములోనికి దిగి రావటం జరుగుతుంది. പുറകിലൊക്കെ നിൽക്കുന്നവരുടെ മേൽ ഭയങ്കര സൗഖ്യങ്ങൾ വ്യാപരിക്കും. ఆ వెనకాల ఉన్నటువంటి వారి మీదకి గొప్ప స్వస్థతలు జరగబోతున్నవి. പ്രത്യേകിച്ചും കിഡ്നിയുമായി ബന്ധപ്പെട്ട് രോഗപ്രശ്നമുള്ളവർ, ప్రత్యేకంగా కిడ్నీల సమస్యతో బాధపడుతున్నటువంటి వారు, കിഡ്നിയുമായി ബന്ധപ്പെട്ട പ്രശ്നമുള്ളവർ, కిడ్నీ సమస్యలతో బాధపడుతున్నటువంటి వారు കൈ ഉയർത്തി പിടിക്കാമോ? చెయ్యి పైకెత్తుతారా? కిడ్నీలో రాళ్ళు కానీ కిడ్నీ సమస్యతో బాధపడేటువంటి వారు, കിഡ്നിയുമായി ബന്ധപ്പെട്ട కిడ్నీ సమస్యతో బాధపడేటువంటి వారు, ആ പുറകെ നിൽക്കുന്ന ആ ബ്രദർ ആ കിഡ്നിയുടെ പ്രശ്നമുള്ള ആളാണോ? കൈ ఆ వెనకాల వచ్చి చెయ్యెత్తిన వ్యక్తి కిడ్నీ సమస్యతోనే బాధపడుతున్నాడా? ముందుకురా, పరిగెత్తుకుంటూ ముందుకురా. ഞാൻ കണ്ടത് ആ പുറകിൽ ദൈവശക്തി വ്യാപരിക്കുന്നു. నేను చూస్తున్నాను ఆ వెనకాల దేవుని శక్తి తాకటం. യേശു നിന്നെ തൊടുകയാണ്. యేసయ్య నిన్ను తాకుచున్నాడు. അത്ഭുതമായ ദൈവത്തിന്റെ ശക്തി ഇപ്പോൾ വ്യാപരിക്കുന്നു. అద్భుతకరమైన దేవుని శక్తి ఇప్పుడే ఇక్కడ సంచరించుచున్నది. ഇതിനകത്ത് ഹാനോക്ക് ఇక్కడ ఉన్నటువంటి వాళ్ళ హానోక్ హానోక్ ഹാനോക്ക് హానోక్ എനിക്കറിയില്ല അതെങ്ങനെ എവിടെ വിളിക്കുന്നത്. ഹാനോക്ക് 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 ఇక్కడ ఏ విధంగా పిలుస్తారో నాకు తెలియదు. హానోక్ హానోక్ కానీ హానోక్. మీ పేరు హానోకా? ఎస్. His name ഹാനോക്ക്. మీ పేరు హానోకా? Thank you Lord. వందనాలు ప్రభువా. ബ്രദർ, നീ ആ ഏറ്റവും പുറകിൽ നിന്നപ്പോ, నువ్వు ఆ అందరికంటే ఆ వెనకాల నిలుచుని ఉన్నప్పుడు ഞാൻ ആ ഭാഗത്തൊരു വെളിച്ചം നിന്റെ മേൽ അടിക്കുന്നത് കണ്ടു. ఆ యొక్క భాగములో వెలుగు దిగి రావటం నేను చూశాను. കർത്താവിനോട് പറഞ്ഞു, ప్రభు నాతో చెబుతున్నాడు, കിഡ്നിയുടെ രോഗത്തെ യേശു സൗഖ്യമാക്കും. కిడ్నీ రోగాన్ని యేసయ్య స్వస్థపరుస్తున్నాడు అని. നീ വിശ്വസിക്കുന്നുണ്ടോ? నువ్వు నమ్ముతున్నావా? ഇന്ന് രാത്രി ఈ రోజు రాత్రి നിജു പാസ്റ്ററോ രാജു പാസ്റ്ററോ നിൽക്കുന്നത് കൊണ്ടല്ല, నిజు పాస్టర్ రాజు పాస్టర్ నిలుచొని ఉన్నారని కాదు, യേശുവിന്റെ മുറിവുകൾ, యేసయ్య గాయముల ద్వారా സൗഖ്യമുണ്ട്. స్వస్థత ఉన్నది. അവൻ നിനക്ക് ദീർഘായുസ്സ് തരും. ఆయన నీకు దీర్ఘ ఆయుష్నిస్తాడు. ദൈവം നിന്നെ അവന്റെ വേലയിൽ ഉപയോഗിക്കും. దేవుడు నిన్ను తన పరిచర్యలో వాడుకుంటాడు. നീ ഇന്ന് ഇവിടെ വരേണ്ടയാളല്ല. అసలు నువ్వు ఈ రోజు ఇక్కడికి రావాల్సిన వ్యక్తి కాదు. ദൈവം നിന്നെ ഇവിടെ കൊണ്ടുവന്നതാണ്. దేవుడు నిన్ను ఇక్కడికి తీసుకొని వచ్చాడు. ఎస్ ఎస్. നമ്മൾ പരിചയക്കാരുമല്ലോ. మన ఇద్దరు ఏమైనా పరిచయం అన్న వ్యక్తులమా? ഇന്ന് യേശു നിന്നെ തൊടുന്നത് കാണും. యేసయ్య నిన్ను తాకటం నేను చూస్తున్నాను. നീ ഒരു സുവിശേഷകനായി മാറും. నువ్వు ఒక సువార్తికుడుగా మారబోతున్నావు. നിന്റെ വീട് ഒരു അത്ഭുതമായി തീരും. నీ కుటుంబం ఒక అద్భుతకరంగా మారబోతున్నది. ഇപ്പോൾ നിന്റെ മേൽ ദൈവശക്തി അടിക്കാൻ പോകും. ఇప్పుడే నీ పైకి దేవుని శక్తి దిగి రాబోతున్నది. എല്ലാവരും ചേർന്ന് പ്രാർത്ഥിച്ചു. అందరూ కలిసి ప్రార్థన చేద్దామా? అందరం కలిసి. Pastor Chaitanya, please lay your hand upon his head. అతని తల మీద In the name of Jesus. యేసువిന്റെ നാമത്തിൽ యేసు నామములో അവന്റെ മേൽ അത്ഭുത സൗഖ്യം, అద్భుతకరమైన స్వస్థత కలుగునుగా. యేసు തൊടുന്നു. యేసయ్య తాగుచున్నాడు. Be healed in the name of Jesus. యేసు నామములో స్వస్థత కలుగునుగా. Free. విడుదల కలుగునుగా. విడుదల కలుగునుగా. పట్టుకోండి పట్టుకోండి వెనకాల. അവനെ യേശു തൊടുകയാണ്. యేసయ్య తాగుచున్నాడు. അവന്റെ കിഡ്നിയുടെ ഭാഗത്ത് ദൈവശക്തി ఆ അടിക്കുന്നു. కిడ్నీ భాగంలో దేవుని శక్తి దిగి వస్తుంది. ആ വയറൊക്കെ വെച്ച് ఈ ఉదరం మీద చేయి పెట్టు, పొట్ట మీద. be healed. యేసు నామములో స్వస్థత സൗഖ്യമാകും. స్వస్థత కలుగును. പാസ്റ്റർ, ഇതിനകത്തുനിന്ന് ഫിറ്റ്സിന്റെ രോഗങ്ങൾ സൗഖ്യമാകും. పాస్టర్ గారు ఇక్కడ ఫిట్స్ రోగంతో బాధపడే వాళ్ళని దేవుడు స్వస్థపడతాడు. ഫിറ്റ്സ് രോഗങ്ങൾ, ఫిట్స్ తో బాధపడుతున్నటువంటి వారిని దేవుడు స్వస్థపరుస్తున్నాడు. ചന്നി രോഗങ്ങൾ, చంద్ర రోగము, ചന്ദ്രരോഗം, റാബാകാതിയാദവ. മോനെ നീ സൗഖ്യം. కుమారుడు నువ్వు స్వస్థత పొందుకున్నావు. നിന്നെ യേശു തൊടുന്നത് ഞാൻ యేసయ్య నిన్ను తాకటం నేను చూశాను. നീ പോയി ബ്ലഡ് ചെക്ക് ചെയ്യണം. నువ్వు వెళ్ళి బ్లడ్ చెకప్ చేయించుకో. നിന്റെ മേൽ അത്ഭുതം നടന്നു കഴിഞ്ഞു. నీ పైన అద్భుతం జరిగి ఉన్నది. കരമടിച്ച് ഹല്ലേലൂയ പറഞ്ഞു. చప్పట్ల కొడుతూ హల్లెలూయా చెబుదామా? നീ യേശുവിന് വേണ്ടി നിൽക്കണം. నీవు యేసు కొరకు నిలబడాలి. അടുത്ത 4 മാസത്തിനകത്ത് 4 నెలల లోపల വലിയ ചേഞ്ച് നീ കാണാൻ గొప్ప మార్పు నువ్వు చూడబోతున్నావు. നിന്റെ വീട്ടിൽ ആരുടെയും പേര് എസ്ൽ പേര് തുടങ്ങുന്നവരുണ്ടോ? మీ ఇంట్లో ఎవరి పేరైనా ఎస్ తో ప్రారంభమయ్యేది ఉన్నదా? ఎస్ అనే అక్షరం ఉన్నదా? ఎస్. ఇంగ్లీష్ లెటర్ ఎస్. ఇంగ్లీష్ లెటర్ ఎస్. ഞാൻ എസ് എന്നൊരു ലെറ്റർ കാണുന്നു. నేను ఎస్ అనే ఒక అక్షరాన్ని చూస్తున్నాను. തീ പിടിപ്പിക്കുന്നത് കാണുന്നു. దాని పైన అగ్ని దిగి రావటం నేను നിന്റെ చూస్తున్నాను. വീടുമായി ബന്ധപ്പെട്ടത് സംഭവിക്കുകയാണ്. నీ కుటుంబానికి సంబంధించిన కార్యం జరగబోతున్నది. ചന്നി രോഗത്താൽ ഭാരപ്പെടുന്നവർ, ഫിറ്റ്സ് രോഗം, ఫిట్స్లతో బాధపడే అటువంటి వారు ముందుకు రండి. ഞാൻ 2 മിനിറ്റ് 2 മിനിట్స్ ఒక 2 నిమిషాలు കൈ తీసుకొని ഉയർത്തി പിടിച്ചോ. చెయ్యి పైకెత్తి పట్టుకోండి. అప్పుడు ఆ ఫిట్స్ తో బాధపడే వాళ్ళు, ఫిట్స్లతో బాధపడేటువంటి వారు കൈ ഉയർത്തി പിടിച്ചോ. చెయ్యి పైకెత్తండి. ఫిట్స్లతో బాధపడేటువంటి ఫిట్స్ రోగం ఉన్నటువంటి ഓടി వారు മുമ്പിലേക്ക് വരാമോ? పరిగెత్తుకుంటూ ముందుకు వస్తారా?
ఫిడ్స్లతో ఫిట్స్ రోగంతో బాధపడుతున్నారు. ఎదరికి రండి. മോനെ നിന്റെ പേര് ഹാനോക്ക് എന്നാണോ? కుమారుడా నీ పేరు హానోకా? ఎస్ హానోక్. ഹാനോക്ക്, നീ ഈ ചർച്ചിലുള്ള ആളാണോ? నీవు ఈ చర్చికి సంబంధించిన వ్యక్తివేనా? ഇന്ന് വൈകിട്ട് ഞാൻ പ്രാർത്ഥിച്ചുകൊണ്ടിരിക്കുമ്പോൾ ఈ రోజు సాయంకాలం నేను నా గదిలో ప్రార్థన చేస్తూ ఉన్నప్పుడు ഈ പേര് ഞാൻ കണ്ടു. ఈ పేరు నేను చూశాను. നിന്നെ യേശു തൊടുന്നത് കാണുന്നു. నిన్ను యేసు తాకటం నేను చూశాను. അവന്റെ വേലയിൽ അവൻ നിന്നെ ഉപയോഗിക്കും. ఆయన పరిచర్యలో దేవుడు నిన్ను ఆడుకోబోతున్నాడు. നിന്റെ വീട് ഒരു തകർന്ന വീടാണ്. నీ కుటుంబం ఒక చాలా కృంగిపోయిన కుటుంబం అయి ఉన్నది. പക്ഷേ യേശു നിന്റെ വീടിനെ വിടുവിക്കാൻ പോകുന്നു. కానీ యేసయ్య నీ కుటుంబాన్ని విడిపించబోతున్నాడు. തലയിലൊട്ടുന്ന കൈവച്ചാണ്. తల మీద హస్తం ఉంచు. യേശുവിന്റെ നാമത്തിൽ యేసు నామములో അത്ഭുതകരമായ ഒരു അഭിഷേകം, అద్భుతకరమైన ఒక అభిషేకం ఇప్పుడే ഈ കുഞ്ഞിന്റെ മേലുണ്ടാകണം. ఈ కుమారుడిపై కలుగును గాక. ഫ്രീ ആകട്ടെ. విడుదల కలుగును గాక. അത്ഭുത സൗഖ്യം. అద్భుతకరమైన స్వస్థత కలుగును. യേശు തൊടുന്നു. యేసయ్య తాకుచున్నాడు. അനിത അനിത అనిత అనిత അനിത అనిత ഷൊറോബോസിയാംറ്റേ അനിത എന്നുള്ള പേരുമായി అనిత అని పేరు కలిగినటువంటి వారు ముందుకు రండి. అనిత, നിന്റെ പേര് അനിതയാ? నీ పేరు అనితానా? കർത്താവ് പേരുകൾ തരികയാണ്. ప్రభు పేరులు బయలుపరుస్తున్నాడు. പക്ഷേ നമ്മുടെ സമയം തീരുകയാണ്. కానీ మన సమయం ముగిసింది. ഞാൻ നിന്റെ വീടിന് വേണ്ടി പ്രാർത്ഥിക്കുന്നു. నేను నీ కుటుంబం కొరకు ప్రార్థన చేయుచున్నాను. നഷ്ടങ്ങൾ ഞാൻ കാണുന്നു. నేను అనేక నష్టాలు చూస్తున్నాను మీ కుటుంబంలో. എന്നെ ശ്രദ്ധിക്കുവാണോ? అమ్మా శ్రద్ధ కలిగి నా వైపు చూస్తున్నావా? നഷ്ടങ്ങൾ ഞാൻ കാണുന്നു. అనేక నష్టాలు చూస్తున్నాను మీ പക്ഷേ కుటుంబం. യേശു നിന്റെ ലൈഫിനെ തിരിക്കാൻ പോകുകയാണ്. కానీ యేసయ్య నీ జీవితాన్ని మలుపు తిప్పబోతున్నాడు. ഞാൻ കാണുന്ന ഒരു കാഴ്ച, నేను చూస్తున్నటువంటి ఒక సూచక క్రియ, മരണത്തിന്റെ ശക്തികളെ യേശു അഴിക്കുന്നു. మరణపు శక్తులు యేసయ్య తొలగిస్తున్నాడు. നിന്നെ യേശു തൊടുകയാണ്. నిన్ను యేసయ్య తాకుచున్నాడు. ഒരു അത്ഭുതം നിന്റെ വീടിന് വേണ്ടി സംഭവിക്കും. ఒక అద్భుతం నీ కొరకు జరగబోతుంది. അടുത്ത 4 മാസത്തിനകത്ത് రానున్న 4 నెలలలో ദൈവത്തിന്റെ കരം നിന്റെ കുടുംബത്തിന് വേണ്ടി ചലിക്കാൻ, దేవుని యొక్క హస్తము నీ కొరకు చలించబోతున్నది. നഷ്ടപ്പെടുന്നതിനെ ദൈവം നിനക്ക് വേണ്ടി തിരിച്ചു തരും. కోల్పోయిన దాన్ని దేవుడు తిరిగి మీకు ఇవ్వబోతున్నాడు. നിന്റെ വീട്ടിൽ നിന്ന് വേറെ ആരെങ്കിലും വന്നിട്ടുണ്ടോ? మీ కుటుంబంలో నువ్వు ఒక్కదాని వచ్చావా? ఇంకెవరైనా వచ్చారమ్మా? నీవు మాత్రమే వచ్చావా? ఏరి ముందుకు రండి కుటుంబీకులు. തലയിലോട്ട് കൈവച്ചു. తల మీద చేయి పెట్టు. യേശുവിന്റെ നാമത്തിൽ యేసు నామములో ഇപ്പോൾ ఇప్పుడే ആ മകളെ യേശു തൊടുന്നു. ఆ కుమార్తెను యేసు తాకుచున్నాడు. അത്ഭുതകരമായ സൗഖ്യം യേശു ചെയ്യുന്നു. అద్భుతకరమైన స్వస్థత యేసయ్య చేస్తున్నాడు. ഞാൻ ഈ ഉദരത്തെ യേശു തൊടുന്നത് నేను ఈ యొక్క ఉదరమును యేసయ్య తాకటం చూస్తున్నాను. ഇപ്പോൾ ഒരു അത്ഭുത സൗഖ്യം നടക്കും. ఇప్పుడే అద్భుతకరమైన స్వస్థత జరుగుతుంది. യേശു നിന്നെ തൊടുകയാണ്. యేసయ్యను తాకుచున్నాడు. ആ രോഗബന്ധനം അഴിയുന്നു. ఆ రోగ బంధకము తొలగిపోవును. നീ ഫ്രീ ആകുന്നത് ఫ్రీ అగునుగాక. കർത്താവേ, ഗ്രൗണ്ടിൽ നിൽക്കുന്ന എല്ലാവർക്കായി പ്രാർത്ഥിക്കുന്നു. ప్రభువా ఈ యొక్క గ్రౌండ్ లో ఉన్న ప్రతి ఒక్కరి కొరకు ప్రార్థన ചില చేయించున్నాను. കുഞ്ഞുങ്ങളുടെ മേൽ അഭിഷേകം വ്യാപരിക്കും. కొందరు పిల్లల మీద అభిషేకం దిగొస్తున్నది. ഹദേസ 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 హదెస్సా, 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 ഹദേസ హదెస్సా, హదెస్సా. జరే ఎబినేజరే ఇంతకాలము కాచితివే. എല്ലാ കരങ്ങളും ഉയർത്തിപ്പിടിക്കുക. అందరూ రెండు చేతులు పైకి చాపి യേശുവിന്റെ നാമത്തിൽ యేసు నామములో నా తోడువై నడచితివే. స్తోత్రం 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 కాచితివే. స్తోత్రం. ആരെങ്കിലും 1-2 ദൈവദാസന്മാരൊന്ന് വരാമോ? ఒక ఇద్దరు దేవుని సేవకులు ఎవరైనా ముందుకు వస్తారు? ఒక ఇద్దరు సేవకులు, ഇവർക്ക് വേണ്ടി ഒന്ന് పాస్టర్ గారు ఒక പ്രാർത്ഥിക്കാം. ఇద్దరు ముందుకు వస్తారు. ఇటు ഇവർക്ക് വേണ്ടി ഒന്ന് പ്രാർത്ഥിക്കാം. అయ్యగారులు ఒక ఇద్దరు ఎవరైనా వచ్చి వీళ్ళ కొరకు ప్రార్థన చేయండి. അതിനകത്ത് పాస్టర్ గారు ఒక ఇద్దరు వచ్చి ప్రార్థన చేయండి. അവരുടെ തലയിലോട്ടൊന്ന് കൈവച്ച് പ്രാർത്ഥിക്കാം. తల మీద చేయబెట్టి ప్రార్థన చేయండి. നാളെ രാത്രിയിൽ എന്തോ ഭയങ്കരമായത് ഇതിനകത്ത് സംഭവിക്കും. రేపు రాత్రి ఒక భయంకరమైన కార్యం జరగబోతున్నది. ദൈവദാസനെ పాస్టర్ గారండి അവരുടെ തല പാസ്റ്റർ അവരുടെ തല
పాస్టర్ గారు అటొకలు వెళ్ళండి. పాస్టర్ చైతన్య పాస్టర్ യേശുവിന്റെ നാമത്തിൽ യേശു നാമములో ആ ശാപത്തെ ആ శాపమును ഇപ്പോഴേ ഉടയ്ക്കുന്നു. അവർ ഫ്രീ ആകട്ടെ, വിടുതല കലുగునుగా, ഫ്രീ ആകട്ടെ, വിടുതല കലുగునుగా. ആ ദുർഭൂത ശക്തി, ആ ദുഷ്ട ശക്തി ഇപ്പോഴേ ശരീരങ്ങളെ വിട്ടഴിയട്ടെ. ദേഹം വിടിച്ച് వెళ్ళిపోవునుగా. ഈ നിൽക്കുന്ന എല്ലാവരുടെമേൽ ഈ നിൽക്കുന്ന പ്രതി ഒక్కరి മേൽ ദൈവിക മഹത്വം വെളിപ്പെടും. దేవుని యొక్క మహిమ బయలుపడును. കർത്താവേ, ഗ്രൗണ്ടിനകത്തിരിക്കുന്ന ప్రభువా ఈ గ్రౌండ్ లో కూర్చున్న എല്ലാവരുടെ മേലും ప్రతి ఒక్కరిపైన യേശുവിന്റെ శక్తి തൊടട്ടെ. యేసు శక్తి తాకునుగాక. നിങ്ങൾ അതിനെ സ്വീകരിക്കുന്നുണ്ടെങ്കിൽ, మీరు దానిని పొందుకుంటున్నట్లయితే, നിങ്ങൾക്ക് അതിനെ സ്വീകരിക്കാൻ താല്പര്യമുണ്ടെങ്കിൽ, ఒకవేళ నేను రిసీవ్ చేసుకున్నాను ഹൃദയത്തിന്റെ ആഴത്തിൽ നിന്ന് അതിനെ സ്വീകരിക്കാൻ താല്പര്യമുണ്ടെങ്കിൽ, హృదయపూర్వకంగా దాన్ని అంగీకరిస్తున్నా నమ్ముతున్నటువంటి వారు, ഞാൻ പ്രാർത്ഥിക്കുമ്പോൾ నేను ప్రార్థన చేస్తున్నప్పుడు കരമടിച്ച് കർത്താവിനെ സ്തുതിക്കുക. చప్పట్లు కొడుతూ దేవుణ్ణి స్తుతించండి. യേശുവിന്റെ നാമത്തിൽ యేసు నామములో ഇപ്പോൾ ദൂതന്മാർ ഇറങ്ങും. ఇప్పుడే దేవుని దూతలు దిగి వస్తున్నారు. ഗ്രൗണ്ടിലേക്ക് ദൂതന്മാർ ഇറങ്ങും. గ్రౌండ్లోకి దేవుని దూతలు దిగి ദൈവ వస్తున్నారు. ശക്തി ഇറങ്ങും. దేవుని శక్తి దిగి వస్తున్నది. സകല പൈശാചിക ప్రతి పైశాచిక శక్తి ఇప్పుడు യേശുവിന്റെ നാമത്തിൽ యేసు నామములో അഴിഞ്ഞു മാറും. ശരീരങ്ങൾ ഫ്രീ ആകട്ടെ, ശരീരങ്ങൾ ഫ്രീ ആകട്ടെ, രോഗങ്ങൾ അഴിയട്ടെ. ഇപ്പോൾ കരമടിച്ചതിനെ സ്വീകരിച്ചാൽ, കരമടിച്ചതിനെ സ്വീകരിച്ചാൽ ദൈവിക ശക്തി, ദൈവിക ശക്തി, ഫ്രീ, ഫ്രീ, ഫയർ ഇൻ ദ നെയിം ഓഫ് ജീസസ്, ഫയർ, ഫയർ. ദുർഭൂത ശക്തികൾ അഴിയുന്നു, ദുർഭൂത ശക്തികൾ അഴിയുന്നു, ദുർഭൂത ശക്തികൾ അഴിയുന്നു. కలిగిపోతున్నవి. బయటికి రా, బయటికి రా, బయటికి రా, బయటికి రా, പുറത്തു വരിക, బయటికి రా, പുറത്തു വരിക, బయటికి రా, പുറത്തു వరిക. బయటికి రా. విడుదల, విడుదల. యేసు തൊടുന്നു, యేసు తాకుతున్నాడు, యేసు തൊടുന്നു. యేసు తాకుతున్నాడు. ഗ്രൗണ്ടിൽ ദൈവ ശക്തി ഇറങ്ങുന്നു. ఈ గ్రౌండ్ లో దేవుని శక్తి దిగి వచ్చింది. പാമ്പിന്റെ ശക്തികൾ അഴിയുന്നു, సర్వ శక్తులు తొలగిపోతున్నవి, പാമ്പിന്റെ ശക്തികൾ അഴിയുന്നു, సర్వ శక్తులు తొలగిపోతున్నవి, പാമ്പിന്റെ ശക്തികൾ അഴിയുന്നു. సర్వ శక్తులు తొలగిపోతున్నవి. ആ മകളെ യേശു ఆ വിടുവിക്കുന്നു, చూస్తున్న కుమార్తెను యేసుతో విడిపిస్తున్నాడు. യേശു വിടുവിക്കുന്നു. ఆ కుమార్తెను యేసు విడిపిస్తున్నాడు. ശക്തികൾ അഴിയുന്നു, అంధకార శక్తులు తొలగిపోవునుగా, മന്ത്രവാദ ശക്തികൾ അഴിയുന്നു, మాంత్రిక శక్తులు తొలగిపోవును, മന്ത്രവാദ ശക്തികൾ അഴിയുന്നു. మాంత్రిక శక్తులు తొలగిపోవును. ఇప్పుడే ഈ ഗ്രൗണ്ടിനകത്ത് ദൈവ ശക്തി ఈ గ్రౌండ్ లోని దేవుని శక్తి దిగి వచ్చిన విడుదల, విడుదల. കരമടിച്ച് ആമേൻ പറഞ്ഞാണ്. చప్పట్లు కొడుతూ ఆమేన్ అని చెబుదా. വലിയ വിടുതലുകൾ ഇതിനകത്ത് గొప్ప విడుదల ఇక్కడ జరిగి ఉన్నవి, വലിയ വിടുതലുകൾ നടക്കുന്നു. గొప్ప విడుదల జరుగుచున్నవి. സൂയിസൈഡിന്റെ സ്പിരിറ്റുകൾ, ఆత్మహత్య చేసుకోవని ప్రేరణ സൂയിസൈഡിന്റെ സ്പിരിറ്റുകൾ సూసైడ్ స్పిరిట్ come out in the name of Jesus. బయటికి రా యేసు నామములో, Come out in the name of Jesus. బయటికి రా యేసు నామములో. മരണത്തിന്റെ ശക്തികൾ మరణపు శక్తులు യേശുവിന്റെ നാമത്തിൽ యేసు నామములో വെളിയിൽ വരിക, బయటికి రా, വെളിയിൽ വരിക. బయటికి రా. മന്ത്രവാദ ശക്തി మాంత్రిక శక్తులు യേശുവിന്റെ നാമത്തിൽ యేసు నామములో അഴിഞ്ഞ് വെളിയിൽ വരിക. కలిగి బయటికి రా. ఇప్పుడు പരിശുദ്ധാത്മാവിന്റെ തീ, పరిశుద్ధాత్మ అగ్ని, പരിശുദ്ധാത്മാവിന്റെ അഗ്നി పరిశుద్ధాత్మ అగ్ని ശരീരങ്ങളിൽ വ്യാപരിക്കും. దేహంలోనికి వస్తున్నవి. ജനം വിടുവിക്കപ്പെടും. ఈ ప్రజలు విడిపించబడుతున్నారు. യേശുവിൻ നാമത്തിൽ యేసు నామములో అడుగుచున్నాం తండ్రి. ఆమేన్. എബിനെസറേ, ആമേൻ. ఎబినేజరే. Thank you, Holy Spirit. వందనాలు పరిశుద్ధాత్మ.